มากมายรุมเร้าคร่ำครวญ สื่ออินทอสาย มหาการุณิกายา ทรงเทิดทูนบูชาคารวะ พระพุทธเจ้าผู้ยิ่งใหญ่ น้อมสถิตเหนือเศียรเกล้าด้วยพระทัย มั่นคงไม่หวั่นไหวเหนือกาลเวลา นะโมกวานซื่ออินทอสาย โอมมณีเปเม หุง พุทธายะ ทรงเป๋นดังประภาคารแสงส่องทาง แก่ผู้ทุกข์กายใจ๋แสนเศร้าหมอง ไร้หนทางสิ้นกำลังกายใจ๋ทรงประคอง ด้วยแสงธรรมนำพาเดินต่อไป นะโมกวนซื่ออินทอสาย มหาการุณิกายา ทรงประพรมน้ำทิพย์แห่งความสุข เกิดจิตบริสุทธิ์ในใจ๋ฉัน ดังฝนทิพย์โปรยปรายกายใจ๋นิรันดร์ ทรงมอบเมตตาธรรมนำชีวี นะโมกวานซื่ออินทอสาย มหาการุณิกายา ทรงปรากฏประภา ทรงสดับประกัน ทรงทอดสายพระเนตร ทรงโอบอุ้มด้วยพันกร ทรงสดับเสียงทุกข์ร้อน โปรดสรรพสัตว์ทุกผู้ทุกนาม ทรงเป็นที่พึ่งแห่งโลก ทรงประทานพระกรุณามหา สัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ยะ โย จะ โจกจัง โมงคล โสภาเลิศมหาผล ยิ่งแล้ว ลาภะจุ่งมาดลต้านตังหลาย สุขเกษมผ่องแผ้ว หันเจิญหริภุญไจย มหาธาตุเจ้า แจ้ง พระนางจามเตวี โลกไหว้ ปรารถ คุ้มภัยละปูนเหย มาอภิบาลเกล้า ขอต้านได้อยู่สวัสดี ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะพระตุ๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนตันเจ้า สังฆะพระสงฆ์ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิต๋ามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้าม่อนไท้ขอเอาวจี เป๋นกลอนว่าตี้โบราณค่าวส่อย ตางดงบุปผา มาลาดอกน้อย น้อมถวายวันตาตันไท้แลเหย ขอยกมือ 10 นิ้วถวายความเคารพ นอบนบปู๋จาธรรมอันยิ่งใหญ่ไพศาล แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า บรมครูเก๊าเหง้าแห่งจาวพุทธมนุษย์เฮาต้านตังหลาย กราบถวายความเคารพ นอบนบปู๋จาธรรม แห่งพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ทุกรูป โดยความนอบน้อม โดยความเคารพยิ่ง ขอเจริญพร เจริญสุข สวัสดี บรรดาญาติโยม ศรัทธาสาธุชน ท่านผู้ฟังอันเป๋นที่รักทุกคนทุกท่าน ป้อออก แม่ออก ป้อขาว แม่ขาว คนหนุ่มคนก๋ำ ใหญ่น้อยจายญิง เจริญพรต้อนรับทุกคนทุกท่าน เข้าสู่ในช่วงของรายการ อันตี้จะทำหื้อญาติโยมได้มีความรู้คู่กับความสุข และก็จะมีรอยยิ้มพิมพ์จิตพิมพ์ใจ ในรายการประจำเช้าวันเสาร์ 8 โมงหลังเคารพธงชาติ จ๋นเถิงเวลา 10 นาฬิกาก่อนตอน รายการนี้ วาทะธรรมกำยอง ดำเนินรายการโดยเกล้ากระผมอาตมภาพ พระสมุห์กฤษณ์ นิธิทัศน์ วัดสะปุงน้อย อำเภอป่าซาง ละปูน กู้กับพระประพันธ์ วัดโมงน้อย ได้ประคับประคอง จลองศรัทธานำเอารายก๋านมาพบปะ มานำเสนอ มาอยู่เป๋นเพื่อนคู่คิดมิตรคู่ใจ๋ มาอยู่เป๋นกู่เป๋นกิมแก้ง่อมแก้เหงา หื้อกับบรรดาป้อแม่ศรัทธาอันเป๋นตี้ฮักทุกคนทุกท่าน ตั้งแต่ 8 โมงเป๋นต้นไป เจิญญาติโยมศรัทธามาฟังมาผ่อมาชมเน่อ มายิ้มมาไขโหตวยกั๋น มาโมนงันสันเล่า ผ่านคลื่นความถี่ 104.50 อำนวยก๋านโดยท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเป๋นผู้อำนวยก๋าน และได้อนุเคราะห์เมตต๋าหื้อเกล้ากระผมลูกพระอาตมาภาพ ตึงสองต๋นนี้ได้มานำเอาสิ่งดีๆ นำเสนอหื้อกับโยมป้อโยมแม่ศรัทธาท่านสาธุชนท่านผู้ฟังทุกคนทุกท่านประจ๋ำวันเสาร์ หลายครั้งตี้ผ่านมาจ๋นเถิงวันนี้ ได้ฮับความเมตต๋าจากพระอาจ๋ารย์ท่านพระครูมาโดยตลอด กราบขอบพระคุณเป๋นอย่างยิ่งนะครับ ญาติโยมศรัทธาป้อออกแม่ออกสาธุชน คนดีมีบุญหมู่เฮาเจ้าข้า ตายกะตายิกาเจ้าตังหลาย ทุกคนทุกท่าน ตี้สดับฮับฟังยังวิทยุก็ดี ฮับฟังยังสถานีก็ต๋าม เสียงต๋ามสายหอกระจายข่าวหน้ายูทูบหรือติ๊กต็อกนี่ ว่าเดี๋ยวเปิ้นมีกั๋นมาละญาติโยม ดังนั้นแล้วปี้น้องศรัทธาบ่ว่าจะชมทั้งภาพและเสียง หรือจะฟังเสียงอย่างเดียว ก็ถือว่าต้านตังหลายได้ทำจิตหื้อใส ได้ทำใจ๋หื้องาม ตี้จะได้นำเอาสิ่งกำอู้ กำอ่าน กำปาก กำจ๋า ตั้งแต่ตี 3 ตี 4 มา ครูบาอาจ๋ารย์เปิ้นเตสน์ธรรม เตสน์น้ำ เตสน์ธรรมอู้จ๋า มาจ๋นเถิงในช่วงเวลาตุ๊เจ้าป่าซางละปูนนี้ ทักทายญาติโยมศรัทธา ผ่านวิทยุ และก็ทางเฟซบุ๊กไลฟ์ หรือว่ายูทูบ ทุกคนทุกท่านตี้ฟังตี้ชมอยู่ ก็จ้วยกดไลก์ กดหัวใจ๋ กดแชร์ เปื้อตี้จะได้เป๋นสะพานบุญบอกต่อกั๋นไป หื้อธรรมะเป๋นทาน ชนะก๋านให้ทุกอย่างญาติโยม เฮาหื้อเสียงน้ำเสียงธรรม หื้อหนังสือสูตรมนต์ หื้อก๋านทำวัตรสูตรมนต์ ก๋านเตสนาธรรม ข้อคิดประจ๋ำจิตใจ๋อะหยังต่างๆ ตี้เป๋นเกร็ดความรู้ ขึ้นจื้อว่าธรรมะ ย่อมชนะก๋านหื้อทั้งปวง ญาติโยมศรัทธาตังหลาย เพราะหยัง เพราะจะเกิดอานิสงส์และความฮู้กับโตของผู้ให้ตวย เมื่อเฮาอ่านแล้ว เมื่อเฮาฮู้แล้ว เมื่อเฮาทำได้แล้ว แล้วเฮาไปบอกต่อ เฮาไปเผยแพร่ต่อ นั่นหมายความว่าต่างคนต่างได้ ได้คือตี้นี่มีหยังพ่อง ได้ความรู้ ได้ความคิด ได้สติปัญญาเกิดขึ้น เนี่ย ญาติโยมศรัทธาท่านผู้ฟังทุกคนทุกท่าน ในก๋านฟังวิทยุในรูปแบบออนไลน์นี่ สมัยปัจจุบันญาติโยม เทคโนโลยีก้าวไกลไปละ ยุค 2564 ปี๋นี้ ปัจจุบันวันนี้ ญาติโยมศรัทธาตังหลาย โลกาภิวัตน์ พุทโธโลยี ธัมโมโลยี สังโฆโลยี เท่ากับเทคโนโลยี หมายความว่าตุ๊เจ้าตังหลาย จะต้องสอดแทรกเอาธรรมะ ทำจาใดหื้อญาติโยมได้ฟังกั๋น บ่มาวัดจะฟังกั๋นได้จาใด ก็ยุคไฮเทคนี่แหละ ยุคมือถือดิจิตอลนี่แหละญาติโยม ส่งผ่านเสียง ภาพ ตั๋วหนังสือ เฮาสามารถหันกั๋นได้หมดญาติโยม อยู่ทุกมุมโลกก็สามารถหันกั๋นได้ เนี่ย เพราะฉะนั้นเป๋นสิ่งตี้ดีนะ อยู่ต่างประเทศอะ ก็ฟังได้ผ่อได้เหมือนกั๋นน่ะ อยู่ต่างจังหวัด โอ้ ก็ฟังได้ผ่อได้เหมือนกั๋น จะอยู่ตี้ไหนก็สามารถฟังและก็ฮับธรรมะ ฮับความฮู้ได้เหมือนกั๋น ญาติโยม เพราะฉะนั้นเมื่อโลกเปลี่ยนไป อะไรอะไรก็เปลี่ยนแปลง ก๋านเตสนาธรรมพระพุทธเจ้าพระองค์ทรงตรัสทรงบอกว่า ให้ปรับเปลี่ยนไปต๋ามยุคสมัย ยุคสมัยมันเปลี่ยนวิวัฒนาการไปเป๋นรูปแบบไหน เจริญไปจาใด สังคมเทคโนโลยีขึ้นมาแบบไหน ตุ๊เจ้าหรือผู้ตี้ให้ความฮู้เอง หรือผู้ตี้จะต้องมาเตสน์ธรรมเองเนี่ย พระสงฆ์สาวกเอง ทุกรูปก็จะต้องมีก๋านปรับเปลี่ยนแปลง ปรับปรุง เพื่อเพิ่มพัฒนาต่อๆ กั๋นไป เปื้อหื้อคนทุกชนชั้น ทุกวัย ทุกเพศ ทุกอายุ ได้เข้าถึง เข้าใจ๋ และเข้าได้ เข้าถึง เข้าใจ๋ เข้าได้ ญาติโยม สามเข้าตวยกั๋น ดังนั้นแล้วก็จะต้องมากึ๊ดว่า เอ๊ะ จะทำจาใด หื้อญาติโยมศรัทธาอยู่ตี้บ้านฟังแล้วเหมือนอย่างมานั่งฟังกับหน้ากับต๋านี่ เหมือนอย่างมานั่งฟังในวัด ก็อ้างอิงเอาวิทยุนี่แหละ อ้างอิงเอาสื่อเทคโนโลยีนี่แหละ ญาติโยมศรัทธาตังหลาย เป๋นตั๋วแปร เป๋นตั๋วนำสาร ส่งสาร สื่อสาร ฉะนั้นแล้ว เป๋นเรื่องตี้น่าชื่นชมยินดีนะ ญาติโยมนะ ต้านตังหลายตี้ก่ำลังฟังอยู่บ่าเดี่ยวเนี่ย หรือตั้งแต่เจ๊ามาละ ตี 2 ตี 3 ฟังมา ตั้งแต่เก๊าจ๋นสุดป๋ายนี่ ถือว่าญาติโยมได้เปรียบคนตี้บ่ฟังนะ ได้เปรียบจาใดญาติโยม ก็คนตี้เปิ้นบ่ฟังโหนกับก๋านกับงานน่ะ ได้นี่ได้แต๊อะ ได้เงิน ได้ทอง ได้คำ ได้ก๋าน ได้งาน แต่ญาติโยมก็ได้ขณะเดียวกั๋น ญาติโยมก็ได้เหมือนกั๋น ทำงานไปตวย ฟังตุ๊เจ้าไปตวย ใค่โหไปตวย ได้เงินก็ได้ รอยยิ้มก็ได้ ความสุขก็ได้ ความดันนี่บ่ได้ เบาหวานนี่บ่ได้นะญาติโยมเน่อ เนี่ย มันจะขจัดปัดเป่า กวัดแกว่ง แกว่งไกวออกไปหมด บ่ตกบ่เส้ง นี่เป๋นยาอายุวัฒนะนะญาติโยม ถ้าใผยิ้มหมั่นๆ นี่ มีความสุข เปิ้นบอกว่า ยิ้มทุกวัน ฉันจะมีความสุขทุกที่ เพราะฉะนั้นแล้วใผตี้ยิ้มได้เนี่ย แสดงว่าเป๋นคนจิตใจ๋ดี มีศีลมีธรรม หุมกิ๋นหุมตาน แต่หน้าอย่างปากนี่ ปุทโธ ธัมโม สังโฆ ใผตึงเข้าใก้ ล่าต๋ามล่าสุมาเต๊อะ หมาในบ้านมันยังเห่า หมาในบ้านมันยังบ่ใค่เข้าใก้เจ้ามัน ก็หน้ามันโมนน่ะ หน้ามันงามอะ หน้ามันโศกอะ ญาติโยม หน้าโสมปอนะ โตขาวนั้น ปากโมนแหมกำเนี่ย คนเฒ่าก่อนเปิ้นว่า ขาวอย่างโยก โศกอย่างหมา นี่ญาติโยม เพราะฉะนั้นแล้ว ญาติโยมศรัทธาท่านผู้ฟังทุกคนทุกท่าน ต้านตังหลายตี้เข้ามาชม เข้ามาฟัง และก็เข้ามาผ่อนี้ ขออนุโมทนาเน่อ ญาติโยมศรัทธา ป้อแม่ศรัทธาสาธุชนตังหลาย ก่อนตี้อาตมาภาพจะอู้จ๋า และก็ญาติโยมจะเข้ามาฟังน้ำเสียงจากตุ๊ปี้แดง ตุ๊ลุงแดง ปิ้นเจ้าอาวาส นี่บ่ใจ้นะ อันนั้นมันปอยหลวงบ้านวังสะเกงนะญาติโยมเน่อ อันนี้บ่ใจ้นะ นี่ปอยหลวงโมงน้อยนี่ญาติโยม นี่ญาติโยมหันเนาะ เฮาได้ความสนุกไปแล้วนะ เฮาได้ความม่วนความงันไปแล้วนะ ก่อนตี้จะได้มาอู้จ๋าท่องกั๋นกับตุ๊ปี้แดงวัดโมงน้อย ในเสาร์ตี้แล้ว อาตมาภาพได้ฉายเดี่ยวไมโครโฟนไปเรียบร้อย เนื่องจากตุ๊ปี้แดงเปิ้นติดศาสนกิจ ก็บ่สามารถจะมาได้ อาตมาภาพก็เลยถือโอกาสจัดคนเดียวแล้วก็ปายปอก็ได้มีก๋านบอกบุญ ได้มีก๋านบอกบุญ หื้อกับญาติโยมศรัทธา จ้วยกั๋นมากิ๋นมาตาน ในงานตอดผ้ากฐินสามัคคีของวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ในวันอาทิตย์ตี้ 14 พฤศจิกายนตี้จะเถิงนี้เน่อ วันนี้วันตี้ 6 7 8 9 10 11 12 13 14 แหม 8 วันญาติโยม นับแต่นี้มีแต่กฐิน นี่ แหม 8 วัน กฐินทานวัดสะปุงน้อย วัดอาตมาภาพ ก็พร้อมกับศรัทธาจะจัดสามัคคีกั๋น ตอดกฐินกั๋นเป๋นสามัคคีมวลงันสันเล่า วันนั้นถือโอกาส เสาร์นั้นถือโอกาส ประชาสัมพันธ์บอกบุญไป ก็มีญาติโยมศรัทธา ป้อแม่ศรัทธามาโทรศัพท์มาจดจื้อจดนามกั๋น อย่างตี้อาตมาภาพบอกไปว่า คราวตี้แล้วเจ้าภาพสังฆทานยังขาดไปแหมหกชุด ต๋อนนี้เต็มเรียบร้อย หลังจากประชาสัมพันธ์วิทยุไปเสาร์ตี้แล้ว และถุงย่ามขาดอีกสี่ชุด ก็เสาร์ตี้แล้วก็ประกาศวิทยุไปก็เต็มละ ครบละนะครับ แล้วก็มีถุงย่ามพิเศษนะ กรณีพิเศษอีกสามผืน อันนี้เป๋นถุงย่ามผ้าไหมลำพูนยกดอก ญาติโยมประดับลายของละปูน เป๋นถุงย่ามผ้าไหมพิเศษสามผืน วันนี้ตึงหมดก็จะได้ประกาศขอบคุณและอนุโมทนาเน่อว่ามันครบหรือยัง ขาดอะไรไปบ้าง ก็จะเปิดบุญ แล้วก็จะอู้จ๋ากับญาติโยมเนาะ เอาละ ญาติโยมศรัทธา ท่านเจ้าภาพ หรือว่าญาติโยมศรัทธาตังหลายตี้ฟัง 104.50 ตลอดจ๋นเถิงญาติโยมศรัทธาฟังหลากหลายสถานีตี้ดึงสัญญาณไปเฟซบุ๊กก็ต๋ามเน่อ ได้ยินจื้อต้านตังหลายก็อนุโมทนา หรือว่าต้องก๋านสอบถามในเรื่องไหน อาตมาภาพก็จะย่อยใต้ต่อไป อันนี้ก็มีเจ้าภาพสังฆทาน สังฆทานตี้ขาดก็หกชุด อาตมาภาพเปิดรับบุญอยู่ 12 ชุด แต่ว่ามันขาดไปหกชุด ก็ต๋อนนี้มีเจ้าภาพครบเรียบร้อย ขออนุโมทนาเจ้าภาพสังฆทานเน่อ อันนี้โยมแม่ธัญพร โยมแม่ธัญพร สุริยา อันนี้บ้านบุษราพร อำเภอดอยสะเก็ด รับเป๋นเจ้าภาพหนึ่งชุด 500 บาท โยมแม่ธัญพรฟังอยู่ก็อนุโมทนาเน่อ ต่อไปก็มีโยมเสาวลักษณ์ โยมจอห์น เคดอน อันนี้จากประเทศอังกฤษ จ๋ำนวนหนึ่งชุด 500 บาท โยมแม่ครูเหรียญทอง จันที นี่ หนึ่งชุด 500 บาท โยมพ่ออรุณ แม่สุวรส ใจโต อันนี้บ้านท่อเจียงใหม่ หนึ่งชุด 500 บาท แม่บุญเลื่อน สว่างวัน อันนี้แหมหนึ่งชุด 500 บาท แล้วก็มีแม่อำไพ กองราช หนึ่งชุด 500 บาท อันนี้เจ้าภาพสังฆทานจ๋ำนวนหกชุด ชุดละ 500 บาท เต็มเรียบร้อย ถ้าหกเจ็ดท่านตี้ประกาศไปฟังก็อนุโมทนาอยู่ตี้บ้านเน่อ ต่อไปเจ้าภาพถุงย่าม ตี้อาตมาภาพบอกว่าขาดแหมสี่ถุงย่าม สี่เจ้าภาพต๋อนนี้ครบเรียบร้อย ถุงย่ามละ 350 บาท ถุงย่ามตี้หนึ่งมีโยมแม่นิพา ชัยชนะ อันนี้ FC แฟนคลับจากจังหวัดลำปาง จากจังหวัดลำปาง 350 บาท ปอ กฤษดา ชัยชนะ 350 บาท นางสาวณัฐการ ชัยชนะ 350 บาท ถุงย่ามตี้สี่ แม่บัวขัน วินันท์ อันนี้บ้านป่าตันเจียงใหม่ บ้านป่าตันเจียงใหม่ หนึ่งผืน หนึ่งถุงนะครับ หนึ่งชุด 350 บาท อันนี้เจ้าภาพถุงย่ามจ๋ำนวนสี่ชุด ชุดละ 350 บาท ขออนุโมทนาครบแล้วเรียบร้อย ต่อไปอันนี้ตั้งใจ๋หื้อญาติโยมศรัทธามาถวายแล้วก็เป๋นเจ้าภาพถุงย่ามกรณีพิเศษ เป๋นถุงย่ามผ้าไหมนะครับ เป๋นถุงย่ามทอผ้าไหมจ๋ำนวนสามผืนเท่านั้น ผืนละ 999 บาท ถูก ผืนละ 900 บาท สุมาเน่อ ถุงย่ามผ้าไหมผืนละ 900 บาท มีโยมแม่ครูเหรียญทอง จันที เป๋นเจ้าภาพถุงย่ามผ้าไหมหนึ่งชุด 900 บาท ปอ อรุณ แม่สุวรส ใจโต อันนี้ฮับเป๋นเจ้าภาพหนึ่งชุด 900 บาท แล้วก็ต๋อนนี้ยอดถุงย่ามผ้าไหมยังขาดเจ้าภาพอีกหนึ่งชุดสุดท้าย หนึ่งชุด 900 บาท ชุดสุดท้ายยังไม่มีเจ้าภาพเน่อ ยังไม่มีเจ้าภาพ ญาติโยมศรัทธาฟังอยู่ก็โทรศัพท์ติดต่อมาได้เน่อ จะหน้าไมค์หรือหลังไมค์ก็ได้ เบอร์หลังไมค์ตี้ต้านตังหลายได้โทรมาก็เบอร์อาตมาภาพเนาะ 063-756-1681 063-756-1681 เจ้าภาพถุงย่ามผ้าไหมผืนละ 900 บาท ยังขาดอีกหนึ่งชุด ก็มีแม่ยอดนะครับ อันนี้เปิ้นก็เอิ้นมาตางแม่ครูเหรียญทอง เปิ้นฮอมมา 100 บาท ฝากฮอมกฐินมา 100 บาท ขออนุโมทนาเน่อ ย้ำแหมกำนึ่งเน่อ ญาติโยมเจ้าภาพถุงย่ามผ้าไหมผืนละ 900 บาท ยังขาดอีกหนึ่งชุด รับแค่สามชุดเน่อ ญาติโยมเน่อ ก็ 063-756-1681 โทรมาได้เน่อ ญาติโยมเน่อ ขออนุโมทนา เอาละ ญาติโยมศรัทธาต้านสาธุชน ป้อแม่ศรัทธาอันเป๋นตี้ฮักทุกคนทุกท่าน ก็จะย่ำก็จะอู้กั๋นไป วันนี้อาตมาภาพกับตุ๊ปี้แดงโมงน้อย จะเอาเนื้อหาสาระวาทะยอง นี่ กำอู้กำยอง วันนี้เก็บเกี่ยวเอากำอู้กำจ๋าเนื้อหาสาระเกี่ยวกับใก้มาละ ญาติโยม วันตี้ 19 พฤศจิกายน วันเพ็ญเดือน 12 น้ำจะนองติ๋มตลิ่ง หมู่เฮาตังหลายจายหญิง สนุกกั๋นจริง วันลอยกระทง ลอยกระทงนี่ เดือนยี่ปิงจะมาเถิงแล้ว วันตี้ 19 พฤศจิกายนเน่อ ญาติโยมเน่อ ก็เลยนำเอาความฮู้ เอาบทความตลอดจ๋นเถิงเรื่องราวประวัติเกี่ยวกับก๋านจิผางผะตีดกุมไฟน่ะ ป่อยวาวเนี่ยมันมีความเป๋นมาจาใด ลอยกระทงหันก่อ ยะหื้อต้องลอย ไปสุมาใผเนี่ย จุดผางผะตีดหันก่อ จุดเตนหันก่อ เตสน์ธรรมหาจาดหันก่อ 13 กัณฑ์น่ะ ญาติโยม มีเพิ่มหยังวันนี้ ตึงหมดตึงมวลนี้ จะยกเอามาอู้มาจ๋ากับญาติโยมศรัทธา ป้อแม่ศรัทธาฟังเนาะ เต๋มเน่อเต๋มโตเน่อ เอาละ นิมนต์ตุ๊ปี้แดงเน่อ 10 นิ้ววันตา ขอกราบไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระสังฆาธิการ จุรูปจุต๋น ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน วันนี้ก็ได้มาพบปะเจอกั๋นแหมแล้ว หลังจากห่างหายกั๋นไป โอ้ย หลาย พอดีมันช่วงหน้าก๋านหน้างาน แล้วก็พอดีติดธุระพ่อง ติดกิจนิมนต์พ่อง ก็ต๋ามงานต๋ามก๋าลเวลาไป เอาละ วันนี้เฮาก็ได้มาพบปะเจอกั๋นทุกๆ วันเสาร์เนาะ ต๋ามตี้ตุ๊ปี้เคเปิ้นได้อู้ได้เอ่ยไปว่าทุกวันเสาร์หลังเคารพธงชาติแล้ว ก็มาพบปะเจอกับตุ๊ปี้สองรูปสองต๋น กับตุ๊เจ้ายองสองต๋นป่าซางของเฮานี่ วันเฮาก็ได้เอาน้ำธรรมกำสอนต่างๆ นานา สาระต่างๆ นานา มาอู้มาเอ่ย มาแลกเปลี่ยน มาสนทนาธรรม หื้อศรัทธาญาติโยมได้เก็บเกี่ยวเอาความฮู้ แล้วก็เก็บเกี่ยวเอาสิ่งต่างๆ ตี้เฮาได้ฟังจากครูบาอาจ๋ารย์หลายรูปหลายต๋นแล้ว เฮานำไปปรับใจ๊กับจีวิตประจ๋ำวันของเฮาได้ เพื่อว่าจะเป๋นแสงนำตางหื้อเฮาได้เดินตางในตี้ถูกต้อง ตี้ถูกตี้ควร เพราะว่าต๋อนนี้ตางคณะสงฆ์ของเฮาเนี่ย ได้พัฒนาโดยก๋านพัฒนาเผยแผ่หื้อกับศรัทธาญาติโยมหลายๆ ช่องตางตวยกั๋น อย่างตี้ศรัทธาญาติโยมได้ฮู้ได้หันกั๋นต๋อนนี้ บ่ว่าจะเป๋นตางสื่อต่างๆ หรือว่าบ่ว่าจะเป๋นตางครูบาอาจ๋ารย์ไปต๋ามโฮงเฮียน ต๋ามบ้านใก้เรือนเคียงต่างๆ นี่ เพราะว่าต๋อนนี้คณะสงฆ์ต้องมีบทบาทตี้จะเข้าไปแนะนำ แล้วก็หื้อความจ้วยเหลือเบื้องต้นหื้อกับศรัทธาญาติโยมเนี่ย ได้ฮับ และก็ได้สิ่งต่างๆ ตี้เฮาจะมอบหื้อกับศรัทธาญาติโยมกั๋น และช่วงนี้ก็เป๋นช่วงเทศกาลเนาะ ศรัทธาญาติโยมตังหลาย เทศกาลกฐินก็ยังมีอยู่ ยังมีอยู่ แล้วหลังจากเทศกาลกฐินแล้วก็จะเป๋นก๋านวันยี่เป็ง วันลอยกระทงนี่ ต๋อนนี้น้ำก็ หลั่งไหลกั๋นมานะ บางตี้ก็น้ำท่วมหลายตี้หลายตาง ศรัทธาญาติโยม ต๋ามแม่ทาตี้ป่าซางข้างวัดโมงน้อยนี่ น้ำขึ้นนะ น้ำนองเนาะ ก็ดีแล้วล่ะ เพราะว่าเดี๋ยวเฮาจะได้จัดเทศกาลลอยกระทงกั๋น แต่ทั้งนี้ทั้งนั้นก็ยังว่าต๋ามฮีตฮอย เฮาก็บ่ละบ่ลืม ศรัทธาญาติโยม เฮาบ่ดีละบ่ดีลืม อย่างน้อยนี่เฮาได้สืบทอดต่อไป เพราะอย่างน้อยละเอ็กละอ่อนรุ่นหลัง มันก็จะได้ฮู้ได้หัน จะได้สืบต่อไป บ่ใจ้ว่า เออ เปิ้นมีโควิด มีอันนั้นอันนี้ต่างๆ นานา โก๋กั๋น บ่ออกจากบ้านจากจองเลย หรือว่าโก๋ต่างๆ นานานี่ โก๋กล้ำ แล้วก็ทีนี้ก็ก๋านงานอะหยังต่างๆ หรือประเพณีต่างๆ นี่มันก็จะสูญหายไป เพราะบ่มีใผสืบใผทอด ใผสืบทอดต่อไป เพราะฉะนั้นแล้วเฮาอนุรักษ์กั๋นเอาไว้ ศรัทธาญาติโยม ป้องกั๋นก็ส่วนป้องกั๋น เฮาก็ต้องป้องกั๋นโตของเฮาหื้อดี เพราะว่าเปิ้นก็มีนโยบายของเปิ้น บ่ว่าจะไปตี้ชุมชน ไปตี้ต่างๆ สมัยบ่าเดี่ยวนี้มันมีพร้อมหมดแล้ว บ่ว่าจะเป๋นเจลแอลกอฮอล์ต่างๆ มีทุกสถานตี้ บางคนจะหื้อดีนี่ เอาพกติดโตเวลาออกไปตางนอก ผ้าแมส แล้วก็แอลกอฮอล์ เจลแอลกอฮอล์นี่ พกติดโตไว้เลย อย่างตุ๊ปีตึงสองรูปสองต๋นไปไหนเนี่ย ไปงานต่างๆ นี่ก็จะพกติดโตเอาใส่ในถุงย่าม เฮาใจ๊สะดวก พอเฮาต้องก๋านใจ๊ เฮาก็ใจ๊ พอเฮาหยิบไปกำหั้นต่างๆ นานา ก็เฮาป้องกั๋นโตย แล้วก็ก๋านงานเฮาอันไหนตี้เฮา ตี้ทำแล้วมันบ่เสี่ยงกับโรคติดต่อต่างๆ เนี่ย เฮาก็ทำ จะบ่ดีละ บ่ดีลืม บ่ดีตี้ว่าป่อยปละละเลยกั๋นไป อย่างตี้ผ่านมาตี้วัดโมงน้อยก็ได้จัดงานทอดกฐินไป ก็ทำต๋ามกฎระเบียบของตางตี้เปิ้น ตางก๋านเปิ้นหื้อมาว่า เออ หื้อจะนั่งห่างเน่อ จ๋ำนวนเต้าอั้นเต้าอี้ เฮาก็ทำต๋าม มันก็ทำหื้อเฮาปลอดภัยได้ มันอยู่ตี้ว่าเฮาระวังโต ศรัทธาญาติโยมตังหลาย ก็เฮาระวังเนื้อระวังโต โดยเฉพาะเนี่ย ก๋านไปฉีดวัคซีนเนี่ย ต๋อนนี้ตุ๊ปีตึงสองรูปสองต๋นก็ไปฉีดกั๋นมาหมดแล้ว ครบสองเข็มแล้ว รอเข็มตี้สามอยู่ ก็ฉีดแล้วก็บ่มีอาก๋านหยังเนาะ ก็บ่มีผลข้างเคียง ก็อาจจะมีเล็กน้อย แต่ก็ปลอดภัย บ่มีอะหยัง ก็สามารถทำก๋านทำงานหยังได้ต๋ามปกติ เพราะฉะนั้นแล้วบ่ดีโก๋เน่อ ศรัทธาญาติโยม บ่ดีโก๋ตี้จะไปโก๋ฉีดวัคซีนแล้วจะเป๋นอะหยังต๋ามข่าวต๋ามตี้ว่านั้น อันนั้นมัน เขาก็มี เปิ้นฮ้องว่าเปิ้นมีโรคประจ๋ำโตของเปิ้นอยู่แล้วเนาะ แต่ว่าก่อนเฮาร่างก๋ายแข็งแรง เฮาเกมโตพร้อม ก็บ่มีปัญหาหยัง ใผตี้ยังบ่ได้ฉีดก็แนะนำหื้อไปฉีดได้ เพื่อป้องกั๋นโตเฮาโตย แล้วก็โตเปิ้นโตย เพื่อความสบายใจ๋กั๋นนะ ก็ฝากกับศรัทธาญาติโยมกั๋นเอาไว้ เอาละ วันนี้เฮาจะมาเข้าเรื่องของตี้ตุ๊ปีเคเปิ้นเกริ่นเอาไว้ว่า คนเฒ่าหรือว่าละเอ็กละอ่อนรุ่นใหม่ๆ นี่บ่ใค่ฮู้จัก บางทีหันเปิ้นเยียะก็เยียะ หันเปิ้นทำก็ทำ ครับ หันเปิ้นจิบ่าทบก็จิโตยเปิ้น บ่ฮู้อะหยังเป๋นอะหยัง บ่ฮู้ว่าอันตรายหรือบ่อันตราย หรือจะแตกใส่มือกาอะหยังอย่างต่างๆ นานา วันนี้เฮาจะเอามาอู้มาเอ่ยกั๋น ครับ เพื่อว่าละอ่อนตี้ต๋อนนี้ปิดเทอมอยู่ ยังบ่ได้เปิดโฮงเฮียน จะได้เฮียนฮู้โตย ครับ จะได้ฮู้ จะได้ป้องกั๋นโตเองโตย มันมีตึงอันตรายตี้แฝงอยู่ต่างๆ นานาเนาะ ศรัทธาญาติโยม แม่นครับ ญาติโยมศรัทธาตังหลาย ประเพณียี่เป็ง หรือว่าประเพณีลอยกระทงเนี่ย ส่วนมากต๋ามตี้หันก็จะเป๋นก๋านลอยกระทง ครับ จุดผางผะตีปู๋จา หรือว่าจุดผะตีตี๋นก๋านี่แหละ ครับ มูละตี๋นก๋านี่เปิ้นฮ้อง แล้วก็เตสน์น้ำเตสน์ธรรมมหาจาตุ ใจ้ครับ ตึงสามประก๋านเนี่ย ลอยกระทงก็ดี ตานขันข้าวก็ดี ตานน้ำตานธรรมปี๋เกิดก็ดี มหาจาตุก็ดี อะหยังต่างๆ ร้อยอันปันอย่างตี้ฮีตฮอยของครูบาอาจ๋ารย์เฮาเนี่ย ตี้สืบๆ กั๋นมา จ๋นเถิงรุ่นของเฮาปัจจุบันนี้ก็ยังหันอยู่เนาะ ครับ ก็ยังหันอยู่ รุ่นของอาตมาภาพเขาก็ยังหันอยู่ วัยเนี้ย ปี๋เนี่ย ปัจจุบันเนี่ย เวอร์ชันนี้อีกเต๊อะ ก็ยังหันอยู่ ดังนั้นแล้วญาติโยมศรัทธาตังหลาย วันนี้ก็เลยจะเอามาเสริม บ่ใจ้มาสอนนะ ครับ เอามาเสริม ไม่ได้มาสอน มาเสริมเปื้อหื้อญาติโยมศรัทธาได้ระนึกกึ๊ดใจ๋ แล้วก็มีความรู้เพิ่มเติมกั๋นไป แล้วก็เข้าใจ๋ว่า อ๋อ เปิ้นจุดผางผะตีดเนี่ย เปิ้นปู๋จาหยัง ครับ เปิ้นวิธีจุด เปิ้นจุดจาใด บ่ใจ้ว่าจุดขว้าง จุดขว้าง เปิ้นปู๋จาหยัง ได้บุญอะหยังจาใด แล้วก็มูลเหตุเก๊าเหง้ามันมาจาใด ครับ ญาติโยมศรัทธา วันนี้มาอู้กั๋นตุ๊แดง ใจ้ครับ อันดับแรกนี่ญาติโยมศรัทธาตังหลาย ผางผะตีดเฮาจะซื้อก็ได้ หรือจะฟั่นสีสายก็ได้ ใจ้ครับ กำว่าฟั่นสีสายก็คือปั้นเอา หล่อเอาคนเดียว เอาเตนไปตุ้ม ไปตุ้มแล้วก็ซื้อผางผะตีดก็มี บ่าเดี่ยวเปิ้นประยุกต์ลอ ประยุกต์ เปิ้นเอาแก้วน้ำ แล้วก็เอาขวดน้ำตี้มันกิ๋นแล้ว หรือว่าเอาจาน เอาหยังก็ได้ บ่าเดี่ยวนี้ซ้ำหันดินเผาอะ เปิ้นปั้นเป๋นฮูปสิงสาราสัตว์ เป๋นกระถางดอกไม้ แล้วเอาผะตีดสีสายเอาใส่เข้าไป ปุ๊ดโธ่งาม ญาติโยมเฮาจะแป๋งคนเดียวก็ได้นะ เออ ไปซื้อก็ได้ ก่อนเฮาแป๋งคนเดียวนี่มันก็ภูมิใจ๋ไปอย่าง เออ มันก็มาเป๋นผลงานฝีมือเฮา ผลงานของเฮา ตั้งใจ๋ทำอะ ใจ้ ใจ้ เออ ทำด้วยใจ๋อะ นี่ญาติโยม เหตุมันมาจากอี้ญาติโยมตังหลาย ในปักกะตือล้านนา อันนี้จะเหมือนบ่เหมือนต๋ามตี้ครูบาอาจ๋ารย์ได้เขียนมาบอกมาเล่ามาอย่างใด มันก็ผิดแผกแหวกกั๋นไป ครับ หลายตำรับตำราญาติโยม ครูสอนหนังสืออยู่หน้าห้องคนเดียว นักเรียนฟัง 20 คน ตึง 20 คนนี่เข้าใจ๋เหมือนกั๋นนะ ใจ้ครับ นี่ อันนี้ก็เหมือนกั๋นญาติโยม เพราะฉะนั้นแล้วตั้งใจ๋ฟังหื้อดี มีชัยไปกว่าครึ่ง มูลเหตุในปักกะตือล้านนาของเฮาในเดือน 12 เนี่ย ญาติโยม วันเพ็ญเดือน 12 ก็จะมีก๋านประดับประดา จะมีก๋านประดับประดาผะตีดโกมไฟ ผางผะตีด แล้วก็วาวไฟก็มี แขวนโคมก็มีนะ ครับ บางบ้านบางวัดหลายวัดเปิ้นแขวนโคม แล้วก็ติดแสงไฟงาม เช่น ละปูนก็มีวัดพระธาตุหริภุญชัย แล้วก็ลานเจ้าแม่จามเตวีละปูน ครับ ตี้หน้ากาดหนองดอก ต๋อนนี้ก่ำลังงามเลย 100,000 ดวง ครับ หนึ่งเดียวในภาคเหนือ ใจ้ครับ หนึ่งเดียวในภาคเหนือ ญาติโยม ตี้เป๋นจังหวัดแรกตี้ทำนะครับ ดังนั้นแล้วก็ใผตี้อยู่เจียงใหม่ กาอยู่ลำปาง เจียงฮาย น่าน แพร่ พะเยา ตี้ไหนก็ต๋ามต่างจังหวัดตี้ฟังอยู่ มาเน่อ มาห้อยโคม มาแอ่วเมืองละปูน แอ่วเมืองบุญละปูน มาปู๋จากรมปู๋จา แก่นละ 99 บาท ครับ ห้อยปู๋จาพระบรมธาตุเจ้าหริภุญชัย โดยเฉพาะผู้ตี้เกิดปี๋ละกาไก่ หรือเกิดปี๋หยังก็จั่ง ชดหนู ฉลู วัวขัน เสือ เถาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย หมา มะแม่ แพะ วอก ลิง ละกาไก่ จอหมา กุนหมู หรือจ๊าง ปากั๋นมากิ๋นมาตานตี้วัดพระธาตุหริภุญชัยได้เน่อ มาแอ่วเมืองละปูน แขวนโคมได้ ไปบ่ปอ ใค่กราบขอปอนไหว้สา พระแม่เจ้าจามเตวี ครับ พระนางจามเทวี กษัตรีแห่งเมืองละปูน ก็ปากั๋นมาปู๋จากรมได้ เปิ้นแป๋งเป๋นใย เป๋นใย เป๋นแถว เต็มลานนั่นน่ะ งาม ก๋างคืนซ้ำงาม ก๋างคืนเนี่ย ต๋อนนี้ซ้ำงามเลยนะ ก่อนเปิ้นเปิดไฟ ใผไปเนี่ยไปต๋อนแลงหน่อยเนาะ แม่น หมอกโพล้เพล้ หมอกก่ำลัง ไอ้ ใจ้ ตะวันก่ำลังจะตกดินเนี่ย โอ้ย ม่วน คนก็นัก แม่น ก็หลาย แล้วก็เฮาก็สามารถตี้จะเข้าไปแขวนโคมเนี่ย ใจ้แล้ว แล้วพอมืดมาหน่อยปุ๊บ เปิ้นเปิดไฟมา โอ้ย งาม ศรัทธาญาติโยม ก็สามารถตี้จะไปแอ่ว ใจ้ หรือไปแขวนโคม ไปปู๋จาเอาหน้างานได้เน่อ ครับ ทั้งนี้ทั้งนั้นจะต้องปฏิบัติต๋ามกฎระเบียบ ใจ้ครับ ของก๋านป้องกั๋นโรค ใจ้ครับ ก็คือโรคโควิด 19 เฮาจะต้องปิดแมส พกเจลแอลกอฮอล์ไปด้วย ครับ ตั๋วเองนะ ญาติโยมนะ อันนี้แต่ว่าเปิ้นก็เปิดโอกาสหื้อไป บ่าเดี่ยวนี้ ปะโธ่ มีบ่ฮู้กี่ร้อยกี่ปันคนน่ะ ตี้หันเปิ้นไปอะ ครับ ดังนั้นแล้วขอขอบคุณและอนุโมทนาตี้มาชมความงดงามของพระบรมธาตุเจ้าหริภุญชัย มาไหว้สาปู๋จา ครับ ขอปอนพระบรมธาตุเจ้าได้ แล้วก็มาแขวนโคมเอาบุญเอากุศลตวยกั๋นได้ จิตว่าจุดผางผะตีดได้ ญาติโยม เข้ามาในเรื่องของจุดผางผะตีดใน ครับ เปิ้นฮ้องว่า ต๋ามเรื่องเล่าของคนเฒ่าเก่า ตี้มาของตี๋นกาเนี่ย ตุ๊แดง ตี๋นกาคือหยัง วันนี้เฮามาอู้กั๋น มูลตี๋นกา หรือว่าผางผะตีดมันคือหยัง ตี้ไปตี้มา ครับ นี่ ตี้เปิ้นเปลี่ยนแป๋งเป๋นไส้ แป๋งเป๋นไส้ เนี่ยเปิ้นฮ้องว่ามูลตินกา นี่ ในปรากฏในคัมภีร์ว่า อานิสงส์ผางประทีป หรือว่าผางผะตีดบ้านเฮา เปิ้นเล่าต่อสืบๆ กั๋นมาในช่วงของยุคดึกดำบรรพ์นะ เปิ้นบอกว่ามีอีกาเผือก แม่กาเผือกเนี่ย มันก่ำลังกกไข่อยู่บนต้นไม้ อ๋อ นั่งฟักไข่กกไข่อยู่บนเก๊าไม้ปู๊น ครับ แต่ฮังมันต้นไม้มันปลูกอยู่ใก้แม่น้ำแห่งนึ่ง บ่ใจ้น้ำทา บ่ใจ้น้ำลี้ ญาติโยม เบิ่งจิ๊กวอกปู๊นนะ เกิดมามีลมอะ ดูแลญาติโยม มีลมพายุแฮงอะ อย่างว่าวันซืนนะ กะปุ๊ดปุ๊บ ไหวเวิ้ง ไหวเวิ้งอะ ฮังนกกา ไข่นกกา แตกกระจัดกระจายหมดอะ โอ้ ไข่ก็ตกลงไปในน้ำ ครับ ไข่มันนะ ไหลตกลงไปโดยน้ำก็ไหลปั๊ดไปก็ โอ้ย แม่กาก็ฮ้อง ว้าย จ้อยกูโตย จ้อยกูโตย อันนี้ว่าไปเลยบ่ได้นะ กามันอู้กับคนได้ อันนี้เสริมเนาะ เออ เสริม กามันอู้กำคนได้นี่ก็วิ่งไปกับโตไผโตมัน มันก็ฮ้องก็ โอ้ย ไข่กูตกแล้ว ลูกกูจะต๋ายแล้ว ญาติโยม แม่กาตี้มันฟักไข่อยู่เนี่ย มันก็ปัดไปแหมตางนึ่ง พอลมสงบแล้วเรียบร้อยปุ๊บ ไข่มันไหลไปแล้วอะ เซาะหาตึงปะไปแตกบกแตกเบิ้งอยู่ตางใดก็บ่ฮู้ กาโตนั้นก็ปู๊ดโตย ฮ้องไห้นี่ ปุทโธ ปอตะติดต๋ายอะ ฮ้องไห้นี่ หุยหุยฮ้องฮ้องอะ ปอตะขาดใจ๋ต๋ายอะโยม ครับ มันเสียไข่เสียลูกมันอยู่ในหั้นแล้ว แล้วก็ไปต๋ายตรอมใจ๋ต๋าย ไก่ว่ะ กามันไห้อะ โดยความเอ็นดูอาลัยไข่ลูกมันอะ ตรอมใจ๋ต๋ายอะ พอมันก็ตรอมใจ๋ต๋ายปุ๊บ มันเกิดไปเป๋นท้าวพระกพรหมอยู่บนสวรรค์ดูแดง อ๋อ มันต๋ายไปเป๋นท้าวพระกพรหมอยู่บนสวรรค์ ส่วนว่าไข่ห้าฟองนั้นนะ มันก็ถูกแม่ไก่ แม่นาค แม่เต่า แม่โค แล้วก็แม่ราชสีห์ ตี้อยู่ในป่า ต๋ำฮาเปิ้นบอกว่าคนซักผ้านำเอาไปเล้ง หมายความว่าคนตี้มาซักผ้ากลางน้ำนั่นน่ะ มาปะใส่ไข่ตี้มันไหลไป อ๋อ แล้วก็เก็บเอามาเล้ง ครับ ก๋ายมาเป๋นแม่ไก่แม่นาคอย่างหมู่นั้นน่ะ นี่ญาติโยม แล้วก็เอาไปฟักกำฟอง กำฟอง กำฟอง ใหญ่ขึ้นมา ก็เอาหมู่เนี้ยไปโบสถ์อยู่กับฤๅษีในป่า อยู่กับฤๅษีในป่า ฤๅษีนั้นมีห้า ญาติโยม อันนี้บ่ใจ้ใบ้หวยนะ ฤๅษีมีห้าต๋นน่ะ แล้วก็บอกต่างปากั๋นบอกว่า ฮะ แต่เจ้าฤๅษีห้า เออ ไข่กี่แก่น ไข่ห้า ไข่ห้า ห้า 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 เออ นี่เลขแห่งความสุขนะ ญาติโยมเนอะ ฤๅษีหมู่นั้นก็ต่างก็ปากั๋น โห อัศจรรย์ใจ๋ มันเป๋นหยังแต๊ บ่าเดี่ยวนี้เป๋นแมงหยังลำเลินน่ะ แล้วก็มีใผฮู้จักน่ะ แล้วก็ต่างมาเซาะหาแม่อะ เออ โอ้ ใผเป๋นแม่ของสู กูบ่ฮู้จักลอ แล้วก็ปากั๋นอธิษฐานขอปอนน่ะ ขอสาธุ สาธุเน่อ พระแม่คงคา แม่ธรณี ถ้ามีบุญวาสนาแต๊ ขอหื้อพบปะโต๋แม่ของท้าวพระกพรหม ขอหื้อปะแม่กั๋นเต๊อะ แม่อยู่ตางใดก็บ่ฮู้ เดี๋ยวนี้นะ ปัดพากั๋นมาบ่ฮู้กี่สิบปี๋ บ่าเดี่ยวนี้เติบใหญ่ไพศาล แม่ต๋ายบ่ต๋ายอะ เป๋นคนอยู่ว่าก็บ่ฮู้เนาะ ถ้าเกิดเติงแล้ว เกิดเติงไปเกิดเติงมา ญาติโยมศรัทธาตังหลาย โดยความตี้จิตสุดท้ายจ๋ำได้ว่า โอ้ ได้ฮับความอบอุ่นของอีแม่อะ แม่เอาเฮาอยู่ในไข่อยู่ในอก แล้วก็มีปีกของแม่พึบพับพึบพับปกป้องอยู่อะ แล้วก็มันฮู้สึกว่า โอ้ ในปีกหั้นลุ่มมาต่ำมา หันเป๋นตี๋นอะ จ๋ำความได้ว่า โอ้ มันมีตี๋นของอีแม่ดูตี้คอยปกป้อง ปากของอีแม่ดูตี้คอยกับเก็บอันแมงกามดกาตอมกาหยังเอาออกไป ปีกของอีแม่ กึ๊ดไปกึ๊ดมา มันก็อธิษฐานว่า จะเอาฝ้าย นี่ญาติโยมฟังนะ จะเอาฝ้ายขาวเนี่ยนะ ครับ ฝ้ายเมืองเฮาเนี่ย ฝ้ายดิบ ปั้นเป๋นฮูปตี๋นก๋า ฮูปตี๋นก๋ามันเป๋นสามแฉกเนาะ สามแฉก สามแฉก แล้วก็มีตังก๋างจุ๊กจุ๊กออกมาอี้นะ นี่ 553 ญาติโยม ข้าเจ้ามีหกโตนะ เออ นี่ตี๋นก๋าน่ะ มันฟั่นสีใสเป๋นฮูปตี๋นก๋า ครับ แล้วก็มันก็อธิษฐานจุดว่า โอ้ ยามใดตี้เถิงเดือนยี่เป็ง ข้าพเจ้าจะขอจุดเปื้อรำลึกเถิงพระคุณแม่ของข้าพเจ้า แล้วก็เอาไปไว้ต๋ามวัดอะ ไว้ต๋ามเจดีย์วัด ไว้ต๋ามถนนหนตาง วิหารโบสถ์ หยังต่างๆ ป๋ายบ่ปอ ท้าวพระกาพรหมยังมานั่งฟังเตสน์นะ นั่งฟังธรรมอานิสงส์ผังผะตีดอะ ปู๋จาไฟไหว้พระสมาทานศีลน่ะ แล้วก็กราบ เก็บเอาไปจุดต๋ามบ้านต๋ามจ้อง ตุ้นไม้ตุ้นตอก ญาติโยมศรัทธาตังหลาย นี่คือเรื่องย่อ ครับ เรื่องเล่าย่อของความเป๋นไปเป๋นมาของ ผางผะตีด มูลตี๋นก๋า หรือว่าผางผะตีด ครับ ผางผะตีด บ้านเฮาเนี่ยฮ้องว่าผางผะตีด ตีด ตอเต่าสระอี แล้วก็เลขจัตวาดอเด็ก อ่านว่าผางผะตีด ผางผะตีดนั่นน่ะ คนเมืองเปิ้นฮ้อง ถ้าเป๋นคนไทยก็ผางประทีป นี่ อ่อนมาแหมหน่อย ผางประทีป นี่คือความเป๋นไปเป๋นมา เพราะฉะนั้นแล้วญาติโยมศรัทธาตังหลาย มาสู่ในยุคของพระพุทธศาสนาตุ๊แดง ครับ มาสู่ในยุคของจาวล้านนาเฮา ความเจื้อของจาวล้านนาเฮา เปิ้นบอกว่าปู๋จากุณพระเจ้าเนาะ ใจ้ครับ ปู๋จากุณพระเจ้า พระธรรม พระสงฆ์ แล้วก็ปู๋จากุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ ในเทศกาลเนี่ย คนเฒ่าเปิ้นจะเอามาวางไว้ต๋ามหน้าวิหาร ใจ้ครับ เล็งตังหน้าวิหาร หรือในถาด ในศาลา หน้าพระเจ้าตันใจ๋ หน้าครูบาอาจ๋ารย์ ฮูปเหมือน ครับ ฮูปปั้น สีวลี หยังก็ว่าไป บางคนก็จะเอาไปวางต๋ามไอ้ อะหยังอะ ไปก๋ำแปงบ้าน ก๋ำแปงบ้าน ก๋ำแปงโฮ่นั่นนะ ก๋ำแปงโฮ่บ้าน นะ แปง แม่น บางทีก็แปงก๋องทรายหน้าบ้าน เออ แปงก๋องทรายหน้าบ้าน แล้วก็เอาไปจุดไป ก็เป๋นดีเป๋นงาม งาม แสงสว่างงดงาม นี่เป๋นก๋านสืบฮีตสานฮอยนะ ครับ ครูบาอาจ๋ารย์เปิ้นว่าหื้อฮักษาไว้ จะไปหื้อมันเลือนมันหาย บ่าเดี่ยวนี้ถ้าจูง่ายก็ปู๊น ร้านปะนักปะเลอะ ไปซื้อเอาน่ะ เออ บ่ตึงถูกแล้วบ่าเดี่ยวน่ะ แปงก็ถูกบ่ฮู้เน่อ บ่าเดี่ยวล้นเข้าร้านอย่างเดียวเลย เออ มันง่ายตวยอะ มันง่ายแล้วก็ แต่จะหื้อมันดีแต๊ๆ หรือว่าหื้อมันแบบภูมิใจ๋แต๊ๆ ครับ เฮาทำเองอะ มันดี มันง่ายกว่า แต่มันอาจจะเป๋น ใจ๊เวลาเนาะ มันใจ๊เวลา แล้วมันอาจจะเป๋นก๋านหน่อย มันยาก แต่เป๋นก๋านตี้ว่าฝึกหื้อเฮาเนี่ยมีสมาธิ แม่น ฝึกเฮามีสมาธิในก๋านตี้ตั้งใจ๋ ครับ คือเฮามีความตั้งใจ๋แล้วบุญเฮาเกิดแล้ว บุญเฮาเกิดจากใจ๋แล้ว แล้วก็เฮามีความฝึกสมาธิไปในโต สมาธิในตี้นี้บ่ใจ้ว่าไปนั่งหลับต๋า สมาธิโดยก๋านตี้เฮาต้องประดับประดอย เฮาต้องไปแป๋ง ครับ ไปนี่ นี่เป๋นก๋านฝึกสมาธิไปในโตเหมือนกั๋น เออ หันหลายวัดหลายวา ตุ๊เจ้าพระเณรเปิ้นก็เอาลงเฟซลงไลน์ เปิ้นก็ ครับ แป๋ง แป๋งแล้วก็หื้อศรัทธาญาติโยมในวัดในหมู่บ้านมาจ้วยกั๋นแป๋งอะ ใจ้ครับ แล้วก็มาสามัคคีกั๋น แล้วก็ใผแป๋งแล้วมันแห้งแล้วกา มันงามแล้วกา ปู๋จาเอาไป ปู๋จา อันนี้เป๋นความสามัคคีนะญาติโยมนะ ใจ้ครับ สร้างความสามัคคี สามัคคีภายในวัดภายในหมู่บ้าน ใจ้ครับ ด้วยนะ เพราะฉะนั้นแล้วทำแบบเนี้ยคือดีตี้สุดแล้ว ครับ แต่ถ้าเกินก๋ำลังปู๊น ปั่นรถถีบ ปั่นรถเถิงไปร้านปู๊น นี่แล้วแต่จิตใจ๋ เพราะมันถามว่าได้บุญก็ได้ ได้เต้ากั๋น เหมือนกั๋นหมดญาติโยม แต่ก่อนเฮาทำเอง เฮาได้ก๋ำลังใจ๋ ได้ ครับ ภูมิใจ๋มากกว่า แม่นแล้ว แต่บุญกุศลตี้เฮาได้ทำก็ถือว่าเป๋นบุญเป๋นกุศลตังนั้น ครับ นี่ เพราะฉะนั้นอันนี้คือผางผะตีดเน่อ ครับ ญาติโยม จะไปลืมนะ ฮีตฮอยครูบาอาจ๋ารย์ ใผตี้มีสิ่งศักดิ์สิทธิ์ เจ้นหอเจ้าตี้ ครับ หอปู่ย่า ผีปู่ย่านี่ หรือว่าพระพุทธรูป หรือว่าหยังต่างๆ พญานาคกา บ่อน้ำกา สิ่งศักดิ์สิทธิ์ ฮูปเหมือนฮูปปั้นครูบาอาจ๋ารย์เนี่ย เฮาถึงแม้บ่มีก็ต๋ามเต๊อะญาติโยม ตี้เฮาเคารพนับถือ เออ เอาผางผะตีดมาเลงใส่ถาด แล้วก็ปู๋จาไว้ก๋าง ครับ ก๋างโขงบ้านก็ได้ เป๋นก๋าน ครับ ปู๋จา ปู๋จาคุณ ครับ คุณงามความดี ปู๋จาพระพุทธ พระธรรม พระสงฆ์ คือกู้สิ่งกู้อย่างตี้เฮานับถือ เฮาสามารถทำได้ แต่มีข้อแม้ว่าก่อนจุดแล้วห้ามหลับละนะ ห้ามหลับเน่อ ก่อนจุดแล้วก็ต้องผ่อจ๋นมันไหม้ จ๋นมันนี่ จ๋นหมด แล้วเฮาค่อยเก็บ บ่ใจ้จุดละแล้วก็เข้าไปนอนเลยนะ อันนี้บ่ต้านะ ศรัทธาญาติโยม ครับ เพราะฉะนั้นแล้วเนี่ย มันจะเกิดอันปัญหาภายหลัง เพราะฉะนั้นก็ เฮาเยียะหยังต้องระมัดระวังตวย เฮาได้บุญได้กุศล สร้างบุญสร้างกุศล เฮาเป๋นปู่เจ้า เฮาทำเนี่ยมันดีแล้ว แต่เฮาก็ต้องมีความระมัดระวัง อย่าประมาท กู้สิ่งกู้อย่างอย่าประมาท แม้แต่ก๋านใจ๊จีวิตก็อย่าประมาท ถูกต้อง อ้าว ญาติโยมศรัทธา ท่านสาธุชนตังหลาย อันนี้เรื่องของผางผะตีด ครับ ผางผะตีดปู๋จากุณแห่งพระเจ้า ปู๋จากุณแห่งพระธรรมพระสงฆ์ ปู๋จากุณปอกุณแม่ ครับ บางคนเปิ้นก็จะเอาปู๋จาเต้าอายุนะ ใจ้ครับ บางคนก็เต้าอายุนะ เอาผางผะตีดบรรยายเต้าอายุนี่ญาติโยม แต่เกินอายุไปอันนึ่งก็ยังดี ได้เหมือนกั๋น ได้เหมือนกั๋น นี่ญาติโยม แต่ว่าคนเฒ่าบ่าเก่าเปิ้นว่า ถ้าเฮา สมมุติว่าปี๋นี้อายุ 30 เอาเผื่อไปเก้าอัน ก็เป๋น 39 ใจ้ครับ อายุ โอ้ เหมิงอายุ 16 เอาเป๋น 19 อย่า ยายอายุ 78 เอา 79 ลงท้ายเลข 999 ญาติโยม ก่อนต๋อนนี้อายุ 120 อะ ก็เอา 129 129 เอาอายุปันก็เอา 1009 นั่นเนาะ เออ เอา 1009 เอา 108 1009 ไปเลย ใจ้ แน่ ญาติโยมศรัทธาตังหลาย นี่คือเรื่องของก๋านปู๋จาผางผะตีดโกมไฟ ต่อมาในเรื่องของก๋านลอยกระทง นี่ อันนี้คือหัวใจ๋สำคัญเหมือนกั๋น ครับ ตี้ขาดบ่ได้ วันเพ็ญเดือน 12 น้ำนองติ๋มตลิ่ง หมู่เฮาตังหลายจายหญิง สนุกกั๋นจริงวันลอยกระทง เอาดนตรีก่อน เออ ลอยกระทงอะ เออ พอแล้ว นี่ญาติโยม ลอยกระทงเพื่ออะไร มีประวัติความเป๋นมาจาใด ครับ อันนี้มาอู้กั๋น นี่มาแลกเปลี่ยนเฮียนฮู้กั๋นเน่อญาติโยมเน่อ ก๋านลอยกระทงนี่ญาติโยม ปู๋จาหลายอันปันอย่าง ครับ แต่เฮาอู้กั๋นว่าในสมัยปัจจุบัน น้ำบ่อน้ำคลองต่างๆ มันจะมีป๋า มีป๋า มีอีโหกอีเหน่ว มีกุ้ง มีสัตว์ มีหยังอยู่หั้น สารพัดอย่าง เออ แล้วก็ถามว่าถ้าเฮาเอาโฟม เอาใบต๋อง เอาตี้มันเป๋นพลาสติกไปลอย ได้ก่อ ได้ ไม่ผิดแต่อย่างใด แต่มันเกิดประโยชน์อะ มันบ่เกิดประโยชน์ มันจะไปเกาะเปาะกั๋น มันก๋ายเป๋นมลพิษ เออ ทำหื้อเป๋นขยะ เป๋นขยะ แล้วหนักใผ อิดใผ ครับ เทศบาล เทศบาล อ๋อ ปะหลงประกาศแล้ว เทศบาลประกาศแล้ว ว่าเขามาลอยกระทงเน่อ ขอจ้วยกั๋นเอารถไปเก็บกั๋นเน่อ ธัมโมสังโฆ นี่ญาติโยม ปี้น้องศรัทธา เฮาจะเล่าหื้อฟังเรื่องตลก สมัยแต่ก่อนดูแดง คนเฒ่าญาติโยมศรัทธาตี้ฟัง สมัยแต่ก่อน หมออันน้อยเนี่ย เฮาอายุ 4-5 ขวบอะ ลอยกระทงตี้บ้าน คือเหมิงน้ำเหมิงอยู่ตังหลังบ้านหั้นเนาะ เปิ้นมาลอยกระทงกั๋น ด้วยความตี้ปิ๊นละอ่อนน่ะ ลอยคอ ปิ๊นละอ่อน เออ ปิ๊นละอ่อน บ่ใจ้ เปิ้นลอยกระทงแล้วปุ๊บ ตกแหมวันต๋อนเจ๊า 6 โมง 7 โมง มันมีใผอะ โอ้ ในกระทงมีหยังพ่อง มีเตน มีไฟ มีดอกไม้ แล้วก็ตี้สำคัญของละอ่อนสมัยแต่ก่อน เปิ้นใส่สตางค์เข้าไป 9 บาท 10 บาท เต้าอายุ 20 บาท โดยความปิ๊นละอ่อน ปาเจ้าหมู่กระโดดตุ้มลงน้ำอะ ไปเซาะเอาสตางค์ในกระทงอะ แล้วไปซื้อมาม่ากิ๋นกั๋นน่ะ โดนนี่แม่เอาค้อนเสฟาดนี่ ปะโถ ธัมโมสังโฆ จ๋ำเป๋นได้เอาสตางค์จงปิ๊กไปในกระทงในน้ำอย่างเก่า เปิ้นปู๋จาแม่ธรณี คิงใค่ได้บาปกา อย่า เนี่ย อันนี้สมัยแต่ก่อนปิ๊นละอ่อนฮู้เนาะ นี่ญาติโยมวันนี้ก็จะเอาเรื่องนี้เหมือนกั๋นมาอู้นะ ก๋านลอยกระทงเนี่ยญาติโยม ถ้าเฮาจะแป๋งดูแดง สิ่งตี้เฮาสามารถแป๋งได้ ตี้มันบ่รบกวนธรรมชาติ ไม่ทำให้บรรยากาศเสีย บ่หื้อเกิดขยะ บ่หื้อน้ำมันเสีย เออ เฮาหันร้านหรือว่าหันหลายๆ คนหลายๆ ท่านเปิ้นทำกั๋นหลายปี๋แล้วนะ ครับ ปี๋นี้ก็อยากจะอนุรักษ์หื้อทำเหมือนกั๋น เปิ้นเอาขนมปัง ขนมปัง ขนมปังถังอ่อน แล้วก็แช่แข็งหื้อมันแข็งโตก่อน แต่ถ้ามันแข็งโตแล้ว เมื่อมันลอยน้ำ มันโดนน้ำ มันก็จะไหลเก่า ไหลไป ไหลไป ก่อยๆ ยุบ ยุบ ยุบไป ได้ประโยชน์ทั้งป๋า อาหาร ทั้งป๋า อาหารป๋า กุ้ง อีเหน่ว กามหยังกิ๋นได้หมด แล้วก็ละลายไปในโตเลย เออ ลอยว่าโตย นี่ญาติโยม คือสัตว์เล็กสัตว์น้อยก็ได้กิ๋น ใจ้แล้ว เป๋นก๋านทำบุญสองต่อเลย เออ ได้บุญสองต่อ ได้บุญ นะ สองต่อ เปิ้นฮ้องบุญต่อบุญ ครับ แล้วก็ญาติโยม โอ้ย ไปฟังกะแอมเต๊อะ ไปฟังกะแอม คอแห้ง คอแห้งเนี่ย คอมาแห้งอย่างต๋อนนี้ เออ ญาติโยมศรัทธาตังหลาย เมื่อเฮา ทำกระทงแล้วเนี่ย ครับ จิตใจ๋เฮาก็จะเป๋นกุศล ขณะตี้เฮาลอยกระทง เปิ้นฮ้องว่าหื้อเอาอธิษฐานก่อน อธิษฐาน บ่ใจ้ว่าสุมาโคตานนะ ยาว 2-3 นาที บ่ใจ้นะ อธิษฐานบอกปอดีอะ โอ้ ขอสุมาพระแม่คงคาเน่อ ตี้สุมาเต๊อะ ได้เยี่ยวไป ได้ถมน้ำลายน้ำหนองไป เอาขยะ เอามูลฝอย เอาแก๋ง เอาอาหาร เอาดิบบ่ดี จ้งใส่ไป ครับ ขว้างลงไป เถิงหมดตี้ผ่านมาบัดนี้เดือน 12 ขอ วันเพ็ญเดือน 12 ข้าพเจ้านายนี้ นางนี้ นามสกุลนี้ ขอสุมาอภัยเน่อ อย่าได้เป๋นบาปเป๋นกรรม ขอแม่คงคา แม่ธรณีตังหลาย สิ่งศักดิ์สิทธิ์ตังหลาย เตพาอาฮักษ์ รุกขเตวดา อากาสเตวดาตังหลายเหล่าเนี้ย ขอได้ลดโต้ษโปรดอภัย หื้ออโหสิกรรมหื้อแก่ข้าพเจ้า อย่าได้เป๋นบาปเป๋นกรรม หื้อข้าพเจ้ามีความสุข หยังก็ว่าไป ครับ แล้วก็เอาจอมแล้วก็ลอยกวักน้ำไปนี่ เฮาอยากหันภาพของเทศกาลลอยกระทง แต่ทั้งนี้ทั้งนั้น ตุ๊แดง ยุคโควิดอะ เฮาจะมาจุมนุมกั๋นลอยอย่างแต่ก่อนบ่ได้แล้วนะ บ่ได้แล้ว แต่เปิ้นบอกว่าใน อันนี้เฉพาะในละปูนนะ ผู้ว่าประกาศว่าไม่เกิน 200 คน ปุดโธ่ ใจดี ยินดีปรีดาญาติโยม บ่เกิน 200 คน แต่เฮาอู้เถิงว่าเฮาจัดระเบียบก็ดีนะ ครับ ในแต่ละหมู่บ้านเนี่ย ในแต่ละหมู่บ้านเนี่ย เฮาจัดระเบียบ จัดระเบียบด้วยกั๋นตี้ว่า ทยอยไป เข้ากำ 10 กำ 20 ก็ได้ เข้ากำ 10 กำ 20 คือ อสม. เนี่ยจัดระเบียบ มันจะเป๋นระเบียบแล้วก็จะดูดีกว่า เออ ใจ้ครับ ใจ้ มันจะงามกว่านะ ดีกว่าไปมุงไปอะหยังกั๋นเนี่ย แม่นแล้ว ลู่กั๋นลอย ลู่กั๋นลอย บางทีเนี่ย อันนี้มีเรื่องเล่าฟังตอนเป๋นละอ่อนหนุ่ม อ๋อ ละอ่อนใช่ไหม เออ เล่าแหมแล้ว อ๋อ ละอ่อนใช่ไหม เฮ้ย ละอ่อนหนุ่ม นี่ไปลอยกระทง แล้วต๋อนเป๋นหนุ่มนี่เปิ้นหล่อนะ หน้าต๋าดีนะ แล้วก็มีสาวๆ มาติด แล้วมีหนุ่มข้างบ้าน เปิ้นหมั่นไส้ เปิ้นขอยอะกะ เปิ้นขอย ครับ ก๋ำลังลอยกระทงอยู่ เอากระทงอธิษฐานเรียบร้อยเสร็จ ก๋ำลังเอาไปวางลง จะลงน้ำ น้ำไอ้แม่ตาอา น้ำไอ้อย่างเนี้ย ครับ แล้วก็ก๋ำลังก้มลงไปนั่น หมู่แหมคนเนี่ยตี้เปิ้นขอยเนี่ย มาตังหลัง ตี๋นตั้งลงตึงกระทงตึงคน ยิ่งแม่มึงเนี่ย เออ เรียบร้อยเลย เนี่ย บ่ดีเยะ บ่หาเยะ บ่ดีเยะเน่อ ละอ่อนหนุ่มตี้ฟังอยู่ จะไปหาเยะ คืองานอย่างอี้ก็มันเป๋นงานบุญงานกุศล งานตี้เฮาเป๋นแป๋งจิตใจ๋หื้อมันงามอะ แป๋งจิตใจ๋หื้อมันงาม แล้วเฮาก็สามารถตี้จะไป ใผมีแฟนมีหยังก็สามารถไปเป๋นกู้ ไปเป๋นกีม ครับ บ่ดีไปทะเลาะ บ่ดีไปเยะไปทำกั๋น ถ้าหากตุ๊เจ้าจะไปเหรอ มีกู้มีแฟนเองเหรอ เอาไป ไปเหรอ ตุ๊เจ้าเปิ้นก็มีเวรของเปิ้นกะ อ๋อ หลังจากตี้จาวบ้านไปเรียบร้อยปุ๊บ เฮาก็หม่อนจะแล่นไปนี้ ใจ้ ก็เก้ว่าเอากู้เอาแฟนไปเนี่ย ตุ๊เจ้ามีแฟนเนี่ย อย่าหื้อนะ เอาเณรไปอะ เอาพัดลมไป อ๋อ ธัมโมสังโฆ นี่ญาติโยมศรัทธา ครับ นี่คือก๋านฮักษาฮีตฮอย ครับ ของใหม่ก็เอา เก่าเฮาก็บ่ละ ใจ้ครับ ไปลอยกระทงกั๋น สุมาคารวะ พระแม่คงคา พระแม่ธรณี ครับ สิ่งศักดิ์สิทธิ์ตังหลายป่อยไป ขอป่อยตุ๊กข์ ป่อยโศก ป่อยโรค ป่อยภัย แต่ก่อนญาติโยมศรัทธาตังหลายตุ๊แดง นี่ ครับ มีละอ่อนเหมือนกั๋นเนาะ เออ ละอ่อนแหมแล้ว วันนี้เฮาย้อนยุคนะ วันนี้นะ เออ ย้อนยุคอะ แต่ก่อนยายเนาะ ยาย เจ้าบ้านหุบ้านฮอง แม่หลง แม่หลง เปิ้นบอกว่า ก่อนเฮาจะลอยกระทง ขณะตี้แป๋งกระทงเนี่ย ครับ เปิ้นหื้อเฮาตัดเล็บ ตัดผม ใจ้ ใจ้ ใส่เข้าไป เกยได้ยิน ตัดเล็บ ตัดผม แล้วก็เขียนจื้อนามสกุล อายุ วันเดือนปีเกิด ใส่เข้าไปในกระทง หื้อมันไหลไปเลย เออ แล้วก็แม่อุ๊ย หรือว่าแม่หลงยายเนี่ย เปิ้นบอกว่า ใส่สตางค์เต้าอายุเน่อ ใส่สตางค์เต้าอายุ ขอหื้อเป๋นตังใบหรือตังเหรียญก็ได้ แล้วแต่เต๊อะ เฮาก็ใส่ แล้วก็ แม่อุ๊ยเปิ้นก็ปาสุมา ปาอธิษฐานก็ลอยไหลๆ ไป โอ้ย เป๋นนิมนต์นี่งาน ครับ นี่ญาติโยม ถามว่าได้บุญก็ได้บุญนะ ก๋านลอยกระทงเป๋นก๋านป่อยตุ๊กข์ ป่อยโศก ป่อยโรค ป่อยภัย ขอหื้อภัยพิบัติ เสนียดจัญไร โรคภัยไข้เจ็บ โควิด โควอกเนี่ย หื้อสุมาเต๊อะ ใจ๋ขึ้นแต่ ขอโรคบ่ดิบบ่ดี สิ่งเลวร้ายตี้เกิดขึ้นในชีวิตของข้าพเจ้า ไหลไปตวยกระทงนี่ ไหลมาพระแม่คงคา พระแม่ธรณี ขอได้ฮับเอาไป ไหลไป อย่าได้ปิ๊กย้อนสะต๊อนปิ๊กมา ครับ ตั้งนี้ไป เมื่อไหร่ไปแล้วขอหื้อสิ่งดีๆ เข้ามาหาโตของข้าพเจ้า เข้ามาหาครอบครัว เข้ามาหาลูกเต้าเหล่าหลานเหลน อย่าอยู่ดีมีความสุข หิมาก้าขึ้นหยังก็ว่าไป อะหยังบ่ดีเฮาก็ว่า เฮาก็นึกเอา มามึกเอา กำไหนบ่ดี หรือสิ่งไหนตี้บ่ดีตี้อยู่กับเนื้อกับตั๋ว แล้วเป๋นโรคภัยไข้เจ็บอยู่ เฮาก็สามารถตี้จะอธิษฐานเสร็จแล้วก็ เฮาก็ปล่อยมันลอยไป พอสุมาแล้วต้มทุ่มเจ้าถมน้ำลายอย่างเก่า เอาขยะไปขว้างอย่างเก่า อันนี้ก็บ่ใจ้นะ จะไปเยะนะญาติโยม มันบ่ดีตึงเฮาตึงเปิ้น ใจ้ครับ แถมอย่างทำลายทรัพยากรธรรมชาติ ใจ้ครับ ของบูดของเน่าขยะขยะอะหยัง ตี๋นแบ้ตี๋นแบ้อะ ถูกอยู่ตี้ว่าขนาดตี้เฮาขว้างไปมันไหลมันตัดบ้านเฮาอะ ใจ้ครับ มันไปก๋องอยู่บ้านคนอื่นน่ะ ไปสร้างความลำบากรำคาญใจ๋ เฮาก็เป๋นบาปกับตั๋วเฮาแล้วนะ ไปบ่ปอมาลำบากเจ้าหน้าตี้หั้นมา ใจ้ครับ ปุดโธ่ เอาไม้มานี่กวาดแล้วกวาดแหม เก็บแล้วเก็บแหม ธัมโมสังโฆ แตนตี้จะได้บุญกลับได้บาป ไปสร้างความลำบากหื้อเปิ้นแหม แม่นแล้ว ขอขมาแล้วก็ป้นไป บ่ต้องไปเยะแล้ว ตั้งขยะไว้เหอีกอะ กำมันย่ามก็ตบปากตบมือตบเก่าหั้น เนี่ยก็มีตึงหนมปังและแหมอย่างนึ่งตุ๊ปีเค จากหนมปังมาแล้วเนี่ย ตี้มีประโยชน์ก็คือเป๋นกล้วยบ้านเฮาเนี่ย อ๋อ กล้วยเคอนี่นะ กล้วย เป๋นกล้วย เป๋นต้นกล้วยอย่างนี้นะ เพราะว่าเดี๋ยวเนี่ยเฮาบ่ต้องไปใจ๊โฟม เพราะเปิ้นลงมาเมินแล้วว่า ครับ เรื่องก๋านใจ๊โฟม โฟมนี่มันบ่ย่อยสลาย แม่นแล้ว มันจะไปเป๋นมูลขยะ เป๋นอะหยังต่างๆ นานา ครับ เนี่ย มันทำหื้อเดือดร้อน เพราะฉะนั้นแล้วเปิ้นถึงบอกว่าไร้โฟม งานลอยกระทงไร้โฟม หรืออะหยังต่างๆ เพราะมีงานหยังก็ต๋าม ครับ เนี่ย เรื่องโฟมนี่เปิ้นรณรงค์ขนาด เพราะฉะนั้นแล้วกระทงนี่ ใผแป๋งกระทงหื้อเอาต้นกล้วยนี่ คนบ่าเก่านี่นะ ต้นกล้วยนี่ แม่นเนาะ ต้นกล้วยมาตัดเป๋นแว่น เป๋นแว่นนะ ครับ หรือจะเป๋นฟักแฟงแตงอะหยังก็ได้ตี้เบาๆ หน่อย เป๋นผลไม้ เนี่ยเนาะ เป๋นผลไม้เนี่ย บ่าเดี่ยวเปิ้นพัฒนา เปิ้นมาประดิษฐ์ประดอยงาน แม่นแล้ว แกะสลักเนี่ย เปิ้นแกะสลัก โอ้ ประดิษฐ์ประดอยต่างๆ นานา เอามาวิวัฒนาก๋ารมาทำ โดยตี้บ่ใจ๊โฟม ก่อนใจ๊กล้วยก็มีประโยชน์ เพราะหยัง เพราะมันย่อยสลายไปปุ๊บ มันย่อยสลายง่าย กล้วย พอย่อยสลายไป มันก็เป๋นอาหารของปูของป๋าของอะหยังต่างๆ นานา เนี่ย หนมปังก็เป๋นอาหาร คือกู้สิ่งกู้อย่าง ถ้าเฮารณรงค์กั๋นอย่างอี้แล้วเนี่ย ศรัทธาญาติโยมตังหลาย รณรงค์กั๋นอี้ แม่น้ำของเฮา ตี้เฮากิ๋น เฮาใจ๊ เฮาอยู่ตึงวันเนี่ย เฮาก็จะได้แม่น้ำ ได้น้ำตี้ใสสะอาด ตี้บริสุทธิ์ น้ำตี้ดี บ่ใจ้เอามีแต่พอจะไปตักน้ำหน่อย โอ้ย มีกาขยะ มีกาเศษต่างๆ นานา มีกาของเหม็น ของบูด ของเน่า ของเน่าตกค้างอยู่เนี่ย มันทำหื้อมันเสบรรยากาศ แล้วก็มันทำหื้อเฮาหมดก๋านตี้ว่า คือนึกบ่ออกว่าจะเอาน้ำไปอย่างใด ไปใจ๊อย่างใดเนี่ย เพราะฉะนั้นแล้ว ศรัทธาญาติโยมตังหลาย ก่อนเฮารณรงค์กั๋นอย่างอี้หมดนะ ใจ๊เป๋นหนมปังกา อย่างตี้ว่า หรือเป๋นต้นกล้วย หรือเป๋นผลไม้อย่างต่างๆ นานา ครับ บางคนเนี่ย เปิ้นเอาปี๋เนี่ย เอากาปี๋เนี่ย เอากาปี๋มาแป๋งเป๋นเฮือน้อย โอ้ งามเนาะ ครับ มันย่อยสลายได้ มันย่อยสลายได้ กู้สิ่งกู้อย่างมันเป๋นอาหารป๋า ป๋าก็กิ๋นได้ กุ้งก็กิ๋นได้ ใจ้ครับ บ่ใจ้หมายถึงป๋ากิ๋นอะ เฮาน่ะกิ๋นป๋าได้ เฮาก็กิ๋นได้ นี่ญาติโยมประยุกต์หื้อธรรมชาติ ครับ เอาธรรมชาติไหลไปกับธรรมชาติ มันก็บ่เกิดวิกฤต บ่เกิดปัญหา บ่เกิดอะหยังต่างๆ ดังนั้นแล้ว บ่ต้องมาเกิดปัญหาน้ำเน่า ป๋าต๋าย ใจ้แล้ว ต่างๆ นานา ใจ้ละ บางคนเฮาสูบน้ำสูบหยังเข้าไปในไฮ่ในสวน ครับ ไปมันไปเป๋นมลพิษไป เพราะฉะนั้นเนี่ย รณรงค์กั๋นเนาะ ศรัทธาญาติโยมบอกลูกบอกหลาน ครับ แล้วก็รณรงค์กั๋น ใผเอาโฟมมาหยังมาแป๋ง บ่ต้องไปซื้อ บ่ต้องไปทำ เฮาเอาพืชผลไม้บ้านเฮานี่แหละ ครับ มาทำกั๋น แม่นครับ ขอหันตั๋วแดงซื้อก่อนเด้อ เดี๋ยวกำขวาง เออ บ่ซื้อจะแป๋ง ญาติโยม อันนี้คือเรื่องราวของผังผะตีนโกมไฟและลอยกระทง ครับ ย่อๆ เอามาแลกเปลี่ยน มาอู้ มาจ๋า มาม่วน มางานสันเล่ากั๋น ครับ แลกเปลี่ยนเฮียนฮู้กั๋น เป๋นก๋านเล่าสู่กั๋นฟัง ต่อไปญาติโยมศรัทธา ครับ ตังหลาย ตั๋วแดง ขาดบ่ได้เลยเดือนยี่ ยี่เป็งนี่หยังอ่ะ เตสน์น้ำ เตสน์ธรรมอะ ใจ้ครับ เออ เตสน์น้ำเตสน์ธรรมนี่ เป๋นหัวใจ๋ของยี่เป็ง ถูกต้องแล้ว หลายวัดหลายวาก็ตั้งธรรมหลง ครับ แต่ทั้งนี้ทั้งนั้นบ่ได้บังคับ แต่หลายวัดหลายวาก็บ่ทำ ก็เป๋นหยัง บ่ทำ ไปโลมเปิ้นก็ได้ ใจ้ครับ ก๋านตั้งธรรมหลงนี่ ปุดโธ่ อย่ายอมสมัย แต่ก่อนแหมแล้ว แต่ก่อนแหมอะ เฮาก็ ฮู้สึกว่าต๋อนนี้ย้อนยุคเนาะ เออ มันโมนเนาะ ย้อนยุค เฮานึกเถิงอดีตนี่มันโมนนะ ใหญ่มาเฒ่ามา มากึ๊ดเติงหาละอ่อน ยามเฮาเป๋นละอ่อน แต่ก่อนนี่มันโมนนะ เออ มันโมน เฮาตึงใค่กลับไปเป๋นเด็กอีกครั้ง เจ็บสุดก็แค่หกล้มอะ รอหื้อเมินได้ไปเป๋นละอ่อนนะ อ๋อ ตั๋วเก่าปิ๊นก่อน เดี๋ยวนี้นะ เอ๊ะ ญาติโยม สมัยเป๋นละอ่อน เป๋นพระน้อยเนาะ ครับ เป๋นเณรน่ะ อายุ 12 13 14 แต่ก่อนอยู่กั๋นวัด เณรมี 34 ต๋น นี่วัดห้วยกาน แต่ก่อนจ๋ำได้ เณรมี 34 ตุ๊เจ้ามี 22 แรกๆ เลย อาตมาภาพอยู่วัดห้วยกาน 34 เออ 22 ผมก็จะมัน 55 แต่เจ้าแล้วเหรอ อ๋อ เนี่ย ญาติโยม มาเถิงเดือนยี่เป็ง คนเฒ่าคนแก่ศรัทธาจาวบ้านปากั๋นมาสานตะแหลวอะ เรื่องจักว่า ตะแหลว เออ สานตะแหลว มาเอากาบกล้วย เก๊ากล้วย กล้วยอ้อย จัดซุ้มราชวัตร ตั้งธรรมหลง ครับ บ้านฮุ่งนี่เปิ้นจะหุมตั้งธรรมหลง เป๋นประเพณีเลย เปิ้นจะทำทุกปี๋ในเดือนยี่เป็ง เปิ้นบ่ขาดเลยนะ บ้านฮุ่งนี่นะ อย่างอาตมาภาพบ้านห้วยกานก็จะกู้ปี๋อะ เป๋นเณรน้อยไปจ้วยเปิ้น เออ เปิ้นน่ะ จ้วยเปิ้นทำเปิ้นสานเปิ้นแป๋ง โมน มันลุมเล้าเกาะกุมกั๋น ญาติโยม เผื่อเถิงวันเดินมา เดินยี่เป็งนะ ครับ เจ้าอาวาสตุ๊ลุง เปิ้นจะฮ้องประชุมพระเณรตุ๊เจ้าตกธรรมกั๋นนี่ จะตกธรรม เอ้า ตุ๊เจ้าต๋นนั้นต๋นนั้นได้ธรรมกั๋นนี้กั๋นนี้ ต๋นใดเสียงดีหน่อย ต๋นนี้ต๋นนี้ก็เอาธรรมนั้นธรรมนี้ไป อาตมาภาพจ๋ำได้ แต่ก่อนได้อยู่สองผูก ได้กั๋นจูจก หรือกั๋นตุ๊จก กับกั๋นกุมารบัล ครับ กุมารบัลกับตุ๊จก เปิ้นก็เตสน์ไป เตสน์ไป เตสน์มา สับเปลี่ยนกั๋นไป หมุนเวียนกั๋นไป เถิงเวลาก็เก๋ณฑ์กั๋นทำปั๋นปอน มนต์ไป มนต์ไป จะมีอยู่อย่างนึ่ง เปิ้นบอกว่า ตุ๊เจ้าพระเณรต๋นใดตี้เตสน์ธรรมแล้ว เมื่อปั๋นปอนเรียบร้อยปุ๊บ หื้อมาสับเปลี่ยนกับตุ๊เจ้า ตี้จะเป๋นเวรเฝ้าจิบาทบ นิทธิตัง ขิยะก็บังคมสมเร็จเสด็จ ตุ้มตั้ม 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 มนต์ตี๋ก้อง ตี๋ก๋องนี่ ปุดโธ่ สนั่นหวั่นไหว นั่นนี้ ตุ๊เจ้าพระเณรเปิ้นจะมีประจ๋ำอยู่ ถ้าตุ๊เจ้าชุดไหนเนี่ย เปิ้นแล้วแล้วปุ๊บ ต้องลุนไปเปลี่ยนทันที จะไปเปลี่ยนตี๋ก้องกา จิบาทบกา จะไปจักระฆังกา ก็แล้วแต่คุณ เพราะคุณหมดหน้าตี้เตสน์แล้ว อันนี้เป๋นต้น เพราะฉะนั้นแล้ว ญาติโยมศรัทธาตังหลาย สมัยแต่ก่อนเนี่ย โอ้ย มันโมนมันงัน แต่สมัยเดี๋ยวนี้เหรอ ตุ๊เจ้าพระเณรเตสน์ธรรมแล้ว ลบเข้าห้องอะ ป้อน้อยป้อหนานน่ะ คนเฒ่ามันตึงจักระฆัง เป๋นหน้าตี้ของเปิ้นแล้ว กูเตสน์ธรรม กูเอาซองกับกูเข้าวัดเลยอะ อ๋อ ญาติโยมศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้ว ฝากกับบรรดาญาติโยมศรัทธาคนเฒ่าคนแก่เฮา ครับ คือจ้วยกั๋นอนุรักษ์ฮักษา เก่าก็เอา ใหม่ก็เอา เก่าบ่ละเน่อ มาอู้กั๋นในเรื่องของก๋านเตสน์น้ำเตสน์ธรรม มหาจาตุเวสสันตรชาดก หรือว่าเวสสันดรชาดก 13 กัณฑ์ แต๊ๆ แล้วมันใจ้ว่าจะมี 13 กัณฑ์นะ นึ่ง มาลัยเก๊า มาลัยเก๊า สอง มาลัยป๋าย ครับ แล้วก็สาม อย่างอ้อ มาลัยผลใจ้นะ มาลัยเก๊า มาลัยป๋าย มาลัยโผดนี่บ่ใจ้นะ มาลัยเก๊า มาลัยป๋าย อานิสงส์ผางผะตีด สี่ อานิสงส์เวสสันดร ครับ 13 กัณฑ์ นี่ ตึงหมดจะมีอยู่ 17 16 17 กัณฑ์ ญาติโยมศรัทธา ครับ ตังหลาย 16 17 กัณฑ์ กัณฑ์แรก ทศพร หิมพานต์ ตานกัณฑ์ วรรณประเวศ จูจก จุลปน มหาปน กุมาร หรือว่ากุมารบัล มัทที หรือว่ามัทรี สักกบัล หรือว่าสักกบัล อันนี้ตางภาษากลาง มหาราชกษัตริย์ หรือว่าตางภาคกลางฮ้องฉอกษัตริย์ นครกัณฑ์ ครับ ตึงหมดตึงมวล 13 กัณฑ์ 13 14 15 16 17 ตึงหมดจะมี 17 กัณฑ์ 17 เออ 17 แล้ว นี่ญาติโยม เฮาจะมาอู้กั๋นว่า แต่ละกัณฑ์เนี่ย ครับ มันมีคาถาเต้าใด แล้วก็คนเกิดปี๋อะหยังตี้จะต้องปู๋จากั๋นไหน วันนี้เฮาเอามาอู้กั๋น ญาติโยมศรัทธา ตังหลาย ใผจดตันก็จดเน่อ จดตันก็จด แต่ก่อนจะอู้เรื่องนี้ เฮาจะมาอู้กั๋นในเรื่องของ เฮาจะมาฮับสายหน้าไมค์ จะเปิดสาย เปิดสาย เปิดสายหน้าไมค์ ญาติโยมศรัทธาตังหลาย ญาติโยมศรัทธาท่านใดตี้ฟังอยู่ เมตต๋าเจริญปอน ได้โทรศัพท์มาเน่อ ฮับสายหน้าไมค์ อู้จ๋ากั๋นหน้าไมค์ ญาติโยมศรัทธาตังหลาย เบอร์โทรศัพท์หน้าไมค์ เบอร์นี้โทรมาเน่อ 082 611 2245 082 611 2245 082 611 2245 ย้ำสามเตื้อแล้วนะ ก้ำโทรมานี่ก็จะจบข่าว จะปิดแล้ว จะงอนแล้ว เฮาจะโขดปิ๊กวันแล้ว เฮาตึงจัดแหมแล้ว ก้ำมีใผโทรมา เฮาตึงจะปุ้นเนาะ เปิ้นสะเถิกปิ๊กวัดสะปุงไปเลย ว่าลิ้นบ่ได้เน่อ 082 611 2245 เมตต๋าญาติโยมได้โทรศัพท์มาเน่อ อ้าว มาแล้ว 5341 เจริญพร เจ้า ไหว้สาเจ้า สาธุโยมแม่ อันแม่ แม่ก้อยจากบ้านสุพรรณน่ะเจ้า อ๋อ แม่ก้อย เออ แม่สบายดีเนาะ เจ้า สบาย สัญญาณเป๋นใดพ่องแม่วันนี้ โอ้ ดีจ้ะ ดีชัดแจ๋วแววเนาะ เหมือนกั๋นตลอดค่ะ เออ แล้วฟังแล้วม่วนดีเนาะวันนี้ เหมือนกั๋นนะ แต่ เจ้า เออ ดีละ ขอขอบคุณอนุโมทนาเน่อแม่ก้อยเน่อ เจ้า เจริญพร สาธุ อ๋อ ดีละ ดีละ เจ้า บุญฮักษา ทำงานอันนี้เนาะ ทำงานพยาบาลเนาะ เปิ้นเอากระดาษเขียนจื้อ เขียนเอาโขงเอาตัดได้อย่างนั้น เออ อันนั้นกะ อันนั้นกะดีอะ แม่น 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 อันนั้นสร้างบุญสร้างกุศล เป๋นก๋านขอขมาตวย เอาสิ่งบ่ดีบ่ดีไหลไปตวย เออ แม่นละ แม่นละ ซ้ำพ่องก็ตั้ง ซ้ำพ่องก็บ่ตั้ง อ๋อ แม่ปี๋จ๊างเนาะ ปี๋สุดท้ายปอดีแต๊ เออ ดีละแม่ โมทนาเน่อ เจริญพร อ้าว เจริญพร 2993 สาธุโยมแม่ โยมแม่มาแล้ว สบายดีเนาะ เออ โยมแม่มาแล้ว อนุโมทนาเน่อโยมเน่อ มีสาระดีเนาะโยมแม่เนาะ สาธุ สาธุ โยมแม่วินันท์ ปัญญาโส อันนี้ก็ฮู้สึกว่าเปิ้นก็ร่วมทำบุญประกอบ ไฮ่ฮอมมาตวยเน่อญาติโยมเน่อ โยมแม่วินันท์ ปัญญาโสนี่เปิ้นก็ไฮ่ฮอมมา เป๋นรายก๋านอะหยังก็เดี๋ยวจะผ่อแหมกำเนาะ อ้าว ฮับสายก่อนเน่อ ฮับสายก่อน เจริญพร โอ้ ฮัลโหล ขออย่าตัดสายเน่อโยมแม่ ปิดวิทยุแล้วก็ฟังในมือถือเอาเน่อ ครับ สา เจริญพร ไม่ตัดเจ้า ฟังอยู่นะเจ้า อ๋อ เสียงแจ๋ว โยมแม่ วันนี้เสียงดีนะเจ้า บ่กระตุกกระตักกระตุกกระตึก บ่กระตุกกระตึ้งกระต้องอย่างแท้ แล้วก็เนื้อหาสาระวันนี้ โอ้โห สุดยอดเนาะ สุดยอดเนาะโยมแม่เนาะ จะทำอธิษฐานก่อนลอยกระทง แล้วก็บรรยากาศอันดี แม่น ม่วน ม่วนแม่ ม่วนดีเนาะ ม่วนดีวันเนี้ย แม่นละ แม่นละ โมทนาเน่อ ฝากขอบคุณป้ออรุณเต๊อะเน่อ โมทนา อ้าว เจริญพร ตะกี้สาย ฮัลโหล อ๋อ ตะกี้สายหลุดไปแต๊ อ้าว เจริญพร ฟังอยู่เนาะแม่เนาะ แม่สบายดีเออ อ้าว อันนี้ฟังคลื่น 104 เนาะ เออ นั่นน่ะ เป๋นจาใดพ่องฟังแล้ว อันน่ะ อ๋อ กะนี้ก็ฟังไป ตึง กู้เสาร์อะเน่อ หรือว่าฟังตึงวันก็ได้เน่อ ตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นก็จัดกั๋นตลอด อันนี้สะโปงน้อยกับโมงน้อย กับโมงน้อย อ๋อ ดอยสะเก็ด เจียงใหม่เนาะ อ๋อ ดีละ ดีละ ฟังกั๋นไปเมินๆ อายุ วัณโณ สุขัง พลัง เน่อ เจริญพร สาธุ สาธุ นี่ อันนี้แฟนคลับ KFC ดอยสะเก็ดแล้ว นี่ ญาติโยมศรัทธาโทรมาอู้จ๋ากั๋นได้เน่อ 0826112245 เจริญพร ฮัลโหล โยมแม่ มาแล้ว โยมแม่ วันนี้สัญญาณชัดก่อ อันนี้โยมแม่จื้อว่าใด รายงานตั๋วกำ อ๋อ แม่จันทาเนาะ เออ แม่ฟังตึงวันก้า ดีละ ดีละ อนุโมทนาบุญฮักษาเน่อ แม่ไปลืมผาถนาจี๋ผาตีดเน่อ เจ้สีสาย โมทนาไปวัดไปวาเนาะ อ้าว เจริญปอน อ้าว 063 เออ ศูนย์หยังก่อ 082 เออ 082 เอ๊ะ เอาว่า เป๋นอย่างนี้วะเนี่ย โทรมากั๋นได้เน่อ 0826112245 ครับ 0826112245 ครับ ก็โทรมาอู้มาเอิญมาตักมาตายกั๋น เฮาระหว่างตี้รอสาย เฮาก็จะอู้ไปเรื่อยๆ จ๋นกว่าจะจบรายก๋าน หรือว่าศรัทธาญาติโยมเนี่ย ได้ ครับ โทรมาอู้ มาตักตายกั๋น อย่างน้อยก็เป๋นก๋ำลังใจ๋กั๋น เออ แม่นแล้ว เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเนี่ย มัน ครับ ดีตี้สุดแล้ว ศรัทธาญาติโยม ใช่แล้ว อ้าว ญาติโยมศรัทธาเน่อ 0826112245 0826112245 อาตมาภาพ ตุ๊ปีเค สะโปงน้อย ตุ๊ปีแดงม่วงน้อย ยินดีต้อนรับทุกเสียงทุกสายเน่อ ญาติโยมเน่อ ก่อนแต่ตี้จะฮับสาย รอญาติโยมศรัทธาโทรมา อาตมาภาพเขาก็จะปากั๋นอู้ แล้วก็มาเพิ่มเติมเสริมปัญญาหื้อกับ ครับ ญาติโยมได้เข้าใจ๋ไปแหมว่า เตสน์ธรรมมหาจาสิบ 32 กัณฑ์เนี่ย มันมีอานิสงส์อะหยังพ่อง กัณฑ์หนึ่ง กัณฑ์สอง จ๋นเถิงกัณฑ์สุดท้าย มันมีกี่ ครับ คาถา แล้วก็มันหมายความว่าใด เรื่องย่อ อันนี้เฮาจะมาอู้จ๋ากั๋นพอสมควร ครับ หื้อมันหอมปากหอมคอ จะได้ระนึกไปเถิงว่า โอ้ เฮาจะเป๋นเจ้าภาพกั๋นนั้น ประจ๋ำปี๋เกิดปี๋นี้อี้เนาะ เออ ญาติโยมเน่อ 063 เอ้ย อะหยังก่อ 082 อันนี้เฮานี่ยังจ๋ำ 611 เออ 2245 มันมีเลขหกปุ้นนะครับ นี่บอกมาหลายเลขแล้วนะ เออ เดี๋ยวศรัทธาจะสับสน จกไปจกมันเน่อ เออ จกไปจกมันเน่อ เออ เอาละ ญาติโยม ธรรมมหาจาตุกัณฑ์ตี้หนึ่ง จื้อว่ากัณฑ์ทศพร หรือฮ้องว่าตะสะปอน กัณฑ์ทศพรนี่ ผู้ตี้เกิดปี๋ชวดหนู ปี๋หนูนี่ญาติโยม ถามว่าทศพรมีกี่คาถา 19 คาถา 19 คาถา 19 คาถา ก่อนตี้เปิ้นจะฟังธรรม ครับ คนตี้ปู๋จากัณฑ์ทศพร หรือว่ากัณฑ์เกิดปี๋หนูเนี่ย เปิ้นจะมีเตนหรือว่าผังผะตีด ครับ จิเตาคาถา สมมุติว่าทศพรมี 19 คาถาก้า ครับ เปิ้นก็จะเกมไว้ละผังผะตีด 19 อัน นะโมตัสสะภะคะวะโต เปิ้นก็จะจิเลย นี่ปู๋จาธรรม เออ จบละ เนาะ ก็เปิ้นมีก๋านทำนี่แหละ ขึ้นต้นนิดหน่อย เออ เนี่ย ญาติโยม มี 19 คาถานะ ประจ๋ำเกิดปี๋ชวดหนู ครับ เปิ้นบอกว่ากัณฑ์ทศพรเนี่ย เป๋นกัณฑ์ตี้พระอินทร์ทรงประทานปอนหื้อแก่นางผุสดี ก่อนตี้จะจุติลงมาเกิดเป๋นพระราชมารดาของพระเวสสันดรน่ะ ครับ โดยเปิ้นหื้อปอน 10 ประก๋าน ถามว่าพร 10 ประก๋านมีอะไรบ้าง ไม่บอกตอนนี้ ใครอยากได้ ติดตาม โอนมา ตอนต่อไป โอนมาข้อละ 1,000 บาท อ๋อ ว่าหลิ้นเน่อ ว่าหลิ้นเน่อ ไปว่าตุ๊เจ้าหน้าเงินนะญาติโยม หน้าทองคำอย่างเนี้ย กัณฑ์ทศปร สรุปแล้ว 19 คาถา ผู้ที่เกิดปี๋ชวดหนู ครับ ปู๋จาไป ต่อไป กัณฑ์ตี้สอง กัณฑ์หิมปานต์ หรือหิมพานต์ มี อันนี้หนักเน่อ 134 คาถา 134 คาถา ปู๋จา ครับ ผางผะตีด 134 อัน อ๋อ คนที่เกิดปี๋ฉลูวัว ครับ เกิดปี๋วัว ปู๋จากัณฑ์หิมปานต์ กัณฑ์ตี้สองเน่อ ครับ เปิ้นบอกว่ากัณฑ์หิมปานต์เนี่ย เป๋นกัณฑ์เลิงอู้เถิงว่าพญาเวสสันดรเนี่ย เปิ้นตานบริจาค ตานจ๊าง ตานม้า ตานพญานาค หื้อแก่ประชาชน ครับ เมืองสีปี หื้อเมืองสีปี ญาติโยมศรัทธาตังหลาย พอเปิ้นตานแล้ว ตานหั้นตานนี่ จาวเมืองสีปีบางส่วนบ่ปอใจ๋ ก็เลยมาขับไล่เปิ้นไปออกอยู่เขาวงกตปู๊น เขาวงกตเป๋นจาใด โอนมา 1,000 บาท ญาติโยมศรัทธา ซ้ำคนว่า เอ๊ะ ตุ๊เจ้านี่ยังใค่โหลำเหลือ โอ้ ตวยใค่โหตวย เปิ้นชอบก้า ชอบสิ ญาติโยม แก้เคสอะ ปริญญาอายุวัฒนะอะ จะโดนก่อ แล้วแต่ เฮาก็กั๋วว่ามานั่งไห้ได้ ไลฟ์สดเนี่ย เออ ปอละ เออ นี่กัณฑ์หิมปานต์ 134 กัณฑ์ ญาติโยม เกิดปี๋ฉลูวัวเน่อ ญาติโยมเน่อ ปู๋จาไป ต่อไป กัณฑ์ตี้สาม กัณฑ์ตานกัณฑ์ คนเฒ่าเปิ้นว่าใดตุ๊แดง ตานกัณฑ์กั๋นข้าว กัณฑ์ตานกัณฑ์กั๋นข้าว หมายความว่า มันเป๋นจาใด ก็ตี๋ 4 ตี๋ 5 มันเป๋นกัณฑ์ทศปรอะ อ๋อ 6 โมง 7 โมง กัณฑ์หิมปานต์ เวลา 8 โมงมาเป๋นเวลากิ๋นข้าวงายอะ เวลากิ๋นข้าวงาย ก๋านเปิ้นก็เลย โอ้ นั่งฟังธรรมจ๋นเลยกิ๋นข้าวงาย เปิ้นว่าตานกัณฑ์กั๋นข้าว บ่ได้กิ๋นข้าวงาย แต่บ่าเดี่ยวนี้เปิ้นห่อมา อ๋อ ห่อมา ถามว่ากัณฑ์ตานกัณฑ์น่ะมันมี ผูกตี้สามมีกี่คาถา นี่ซ้ำหลายนะ 209 คาถา อ๋อ 209 คาถา พร้อมหยัง ญาติโยม ตึง 13 กัณฑ์เนี่ย รวมกั๋นจะเป๋นกี่คาถา 1,000 พระคาถา ตุ๊แดงก็สู่คิดไปแล้ว ถ้าใครรับกับเดี๋ยวนี้นะ ตึงหมดเนี่ยเป๋น 1,000 คาถา แต่ ครับ จะแยก จะแยก จะแยกไป กัณฑ์ตานกัณฑ์นี่มี 209 คาถา ผู้ที่เกิดปี๋ขานเสือ ครับ ปี๋เสือ ญาติโยม เปิ้นบอกว่ากัณฑ์ตานกัณฑ์ผูกถ้วนสามเนี่ย เป๋นกัณฑ์ตี้อู้เถิงว่าพระเวสสันดรเนี่ย ทรงแจกสัตตกมหาตาน สัตตกมหาตานหมายความว่าแจกทานบริจาคทานอันยิ่งใหญ่ มีหั้น มีรถเบนซ์ มีมูลูล่า มีออปโป้ ไอโฟน มีหยังแจกหมด แจกตานหมดก่อนตี้จะออกไปอยู่เมืองตังนอก นี่คือกัณฑ์ตานกัณฑ์กั๋นข้าว 209 คาถา ญาติโยมศรัทธาตังหลาย กัณฑ์ตี้สี่ กัณฑ์ตี้สี่ กัณฑ์วรรณประเวท หรือว่าวนประเวท มีอยู่ 57 คาถา 57 คาถานี่ ตะกี้นี่ชวดหนูฉลูวัวขานเสือเทาะกระต่าย นี่เทาะกระต่ายนะ ผู้ที่เกิดปี๋กระต่าย ปี๋กระต่าย วรรณประเวท ครับ 57 คาถา เปิ้นบอกว่า เล่าเถิงความตี้ว่าเมื่อตี้พระเวสสันดรเสด็จไปอยู่เขาวงกตแล้ว ครับ เขาวงกตเป๋นใดตุ๊แดง เขาวงกตอะ เขาวงกต เออ ก็มันจะไปวน เข้าไปวนอยู่ในโฮงของไอ้ มันคือถ้าคนเนาะ คนสมัยโบราณเปิ้นว่า ถ้าใผมีบาปมีกรรมหนักเนี่ย มันจะออกบ่ได้ อ๋อ มันมีตางออกกั๋นเนาะ มันมีตางออก จะวนอยู่หั้นน่ะ ก่อนใผว่าหมดเคราะห์หมดกรรมหมดเวรแล้ว หาตางออกได้ง่าย ใจ้ก็ย่ำเตียวย้อนไปมาตางเข้าอะ เออ มันจะวกวนไปหั้นน่ะ อ๋อ เออ เปิ้นฮ้องเขาวงกต มันจะมีหลายซอกหลายซอยอะ เป๋นตึงวง เป๋นตึงกต คำนั้นเนาะ ถ้าใผมี กรรม มีกรรมหนัก มีกรรมมีเวรยังบ่ป่อย ยังบ่หมดบ่เส้งเตื้อ มันก็จะวนอยู่อย่างนั้นน่ะ ก็อันก็ต๋ายครับหักกะ ก็บ่เถิงก็ต๋ายอะ เออ แต่มันจะวนนะ อ๋อ มันเป๋นทำหื้อเฮาฮู้ว่า อ๋อ เนี่ย มันเป๋นกุศโลบายอย่างนึ่ง ก็คือว่า คนเฮาเถิงวันเนี่ย ก่อนยังบ่หมดกรรมหมดเวร มันก็จะวนเวียน วนเวียน เวียนว่ายต๋ายเกิดกั๋นอยู่เนี่ย ใจ๊กรรมใจ๊เวรไป ใจ๊กรรมใจ๊เวรก็อยู่อย่างเงี้ย แต่พอถ้าใผหมดกรรมหมดเวรอะ ปู๊น ขึ้นไปอยู่บนฟ้าบนสวรรค์ ไปนิพพาน ไปนี่เปิ้นเลย นี่มัน เปิ้นฮ้องว่าเหมือนเขาวงกต ครับ เขาวงกตอะ เถิงวันนี้เป๋นกุศโลบายอย่างนึ่งก็คือ อย่างบางวัดเนี่ย เปิ้นมีก๋องทราย มีอย่างนี้นะ ครับ เปิ้นจะเอาก๋องทรายไป แล้วก็หื้อคนวนไป ใผเกิดวันปี๋หยังอี้ ก็จะเอาทรายไปหยอดหั้น แต่ต้องเข้าวงกตก่อนนะ อ๋อ อันนี้เกยหันตี้วัดพระบาทผาหนาม พระบาทผาหนาม ตี้อำเภอลี้ ใจ้ครับ เออ นั่นแหละ คือเป๋นกุศโลบายว่า คือเฮาได้ฮู้ว่า ครับ อ๋อ นี่คือกรรมเวรมีจริง เวรกรรมเนี่ยมันจะวนเวียนอยู่อย่างอี้แหละ อ๋อ มันเวียนว่ายต๋ายเกิดอยู่อย่างอี้ตลอด อันนี้คือปริศนาธรรม เป๋นปริศนาธรรม เออ นี่เขาวงกตนี่ ญาติโยมได้ความฮู้เพิ่มมาแล้ว อาตมาภาพก็บ่ฮู้นะ มาฮู้เฮ็ดเดี๋ยวนี้นะ เดี๋ยวเขาวงกต วงกตมันคือหยังเดี๋ยวนี้นะ ครับ ก็ เนี่ยญาติโยม เปิ้นบอกว่ากัณฑ์ตี้สี่ กัณฑ์วรรณประเวท มี 57 คาถา ปี๋กระต่าย ปี๋เถาะนี่แหละ เมื่อพญาเวสสันดรเตียวไปเถิงเขาวงกต หรือว่าเสด็จไปแผวเขาวงกตแล้ว ก็ได้ไปปะศาลาอาศรมหรือว่าตี้พัก ซึ่งว่าต้าววิษณุกรรมเนรมิตหื้อเสกมาหื้อ ครับ เสกหื้อ เอ้า อีดูลำไปกา เสกมันดังมานอนพักหั้น พระเวสสันดร นางมัทรี กัณหาจารี กัณหาจารีเป๋นใผ ครับ กัณหาจารีก็ตั๋วน้อยสองคน เป๋นลูกเปิ้นเนาะ เป๋นลูก เปิ้น ลูกจายลูกญิง เออ แล้วแต่ก่อนนี้เปิ้นในนำหน้ากฐินเนี่ย นำหน้ากฐินนี่จะ ครับ จะมีไอ้ชูชก ปู่พราหมณ์นี่นะ เออ แม่น แล้วก็จะมีกัณหาจารี เออ แต่งตั๋วน้อยๆ มาแต่งตั๋วเป๋นกัณหาจารี แล้วปู่พราหมณ์เอาไม้เข่นตี๋ แล้วมีนางมัทรีตวยก้น แป๋ง หาบกลอน หาบกลอนอย่างนี้ไป เป๋นประวัติอย่างนั้น แล้วก็นำหน้ากฐิน ครับ เออ มันเป๋นบรรยากาศตี้ม่วน ยังจ๋ำได้ตลอดเลย บ่าเดี่ยวนี้ตังเฮาบ่ใค่มีจะอี้ ส่วนมากจะไปเป๋นตังอีสาน ใจ้ อีสานภาคกลางนี่ก็ปูดท่องหน่อยเลยญาติโยม เออ ตังอีสานนี่เปิ้น เวลาเปิ้นเตสน์นี่เปิ้นจะมีก๋านแสดงด้วยนะ ครับ เวลาตุ๊เจ้าก็เตสน์ไป ไอ้นักแสดงก็จะออกมาแสดงต๋ามบทบาทนั้นไป ต๋ามกัณฑ์ของธรรมอะเนาะ ต๋ามกัณฑ์ของแต่ละกัณฑ์ เออ เออ ครับ มันก็ได้บรรยากาศไปทั้งอย่าง นะครับ อ้าว ต่อไป กัณฑ์ตี้ห้า ครับ กัณฑ์ตุ๊จก หรือว่าหยังอ่ะ ชูชก จูจกพราหมณ์ จูจกเป๋นใผ เป๋นโตจะใดตุ๊แดง ฮะ จูจกอะ ผู้เฒ่าจูจกเนี่ย ขี้ปุ๋มหลามอะ ขี้ปุ๋มหลาม เออ กัณฑ์นี้นี่ปู่พราหมณ์จูจกมันจะกิ๋นนี่ ปุโธ ขี้ปุ๋มแตกต้มเลยญาติโยม ไปถ่าฟังผ่อ ก่อนใผเตสน์กัณฑ์นี้จะต้องแป๋งเสียงใหญ่ๆ นะ เออ แป๋งเสียงใหญ่ อันไหนลองฟัง บ่ได้ เดี๋ยวเสียงจะต๋าย เออ เดี๋ยวเสียงจะต๋าย นี่ญาติโยม กัณฑ์จูจกมี 79 คาถา 79 คาถา ครับ ผู้ที่เกิดปี๋มะโรงงูใหญ่เนี่ย ตุ๊แดงนี่ ปู๋จากัณฑ์จูจกเน่อ เนี่ย มันมากิ๋นหลายตุ๊แดงนี่นะ กัณฑ์จูจกนี่เปิ้นบอกว่าปู่เฒ่าจูจกเนี่ย ได้นางอมิตตามาเป๋นเมว่ะ ได้นางอมิตตามาเป๋นเมก็จะหมายเอาโอรสธิดาของพระเวสสันดรมาเป๋นขี้ข้า หรือว่ามาเป๋นทาส กัณหาจารีนั่น มันใค่เอากัณหาจารีเนี่ยมาเป๋นขี้ข้า ครับ นี่ญาติโยมศรัทธา ในเรื่องนี้ก็เป๋นปริศนาธรรมเหมือนกั๋น ในทางพระพุทธศาสนาเปิ้นบอกว่า จูจกกับนางอมิตตายังได้มาเป๋นโผเป๋นเมกั๋น นางอมิตตามันทำกรรมทำบาป ครับ บ่ใจ้ทำกรรมแฮงขนาดนั้น โดยมันไปตั้งใจ๋จะไปวันพระวันศีล แล้วไปเซาะเก็บผักหักไม้ดอกไม้ตี้ไหนมันก็มีอะ บ่ปาย บ่ปอมันไปเอาดอกไม้ตี้มันเหี่ยว มันเฒ่า มันเฉา เอาไปตานหื้อพระพุทธเจ้า อ๋อ เอาไปตานแล้ว กรรมก็เลยตวยตัน แหมจาตินึ่งก็เลยได้โผเฒ่า เป๋นปู่เฒ่าจูจก แต่ในทางกลับกั๋นปู่พราหมณ์เฒ่าจูจกอะ มันเอาดอกไม้งามบานสว่างสดใสซาบซ่า เปล่งใสไว้อย่างตุ๊เคเนี่ยกะ แล้วก็เอาอาหารก๋านกิ๋นตี้อัน อร็ดอร่อย เอาไปตาน เอาไปถวายอะ ครับ มาจาตินี้มันก็เลยได้เมเป๋นหนุ่มเป๋นสาวอะ ได้นางอมิตตางาม เลยนางงามจักรวาลเกิด ได้มาเป๋นเมนี่ ญาติโยม ปริศนาธรรมพุทธศาสนาเปิ้นบอก ต่อไปใผจะไปวัดก็จะไปลืมนะ เอาดอกไม้สดๆ เน่อ งามๆ นะ จะไปดอกไม้เหี่ยวนะ ก็ตึงวันนี้เปิ้นก็ตึงเอาดอกไม้สดนะกะ ใผเอาดอกไม้สดจาติหน้า ต๋ายไปเกิดมาเป๋นคนแหมกำนี่จะได้เมงาม เป๋นป้อจายก็ได้เมงาม เป๋นแม่ญิงก็ได้โผงาม แต่ตุ๊เจ้าเฮา ถ้าตุ๊เจ้าเอาดอกไม้สดไปตาน เฮาจะได้หยังอะ ได้พระเจ้าอยู่ ได้พระเจ้า ได้อยู่วัดงามๆ เออ ใจ๋ดี เฮาเดี๋ยวว่าได้เมงามนะ ญาติโยมศรัทธา โอ้ อู้ไปอู้มาแหม 20 กว่านาทีละ อ้าว ญาติโยมเดี๋ยวจะโทนเบอร์ก่อนเนาะ โทนเบอร์แล้วก็จะอู้เถิงกั๋นตี้ 6 7 8 9 10 11 12 13 ไปจ๋นจบเลย ครับ 062 เออ อะหยังก่อน 082 เออ 611 2245 แหมกำ เอาแหมกำ 0 82 611 2245 ครับ ก็โทรกั๋นเข้ามาเน่อ เปิ้นกังกะเลข 6 อะหยังของเปิ้นก็บ่ฮู้ ก็นั่นน่ะ หยังกะ 6 เด่น 6 ไอ้ก้างวันเนี่ย 082 611 2245 เจริญปอนญาติโยมศรัทธา โทรมาเน่อ โทรมาอู้จ๋าเน่อ ญาติโยมเน่อ เอาละ ต่อไปกัณฑ์ตี้ 6 กัณฑ์จุลปน ครับ กัณฑ์จุลปนมี 75 คาถา 75 คาถานี่เปิ้นบอกว่า เป๋นกัณฑ์ตี้พราหมณ์เจตบุตร หลงกลผู้เฒ่าพราหมณ์จูจก อ๋อ จี้ตางไปอาสรมอะ ผู้พราหมณ์เฒ่าจูจก ก็เลยจุหื้อพราหมณ์เจตบุตร เปิ้นสมมุติว่า อาสรมอยู่เผิกซ้าย ครับ มันจี้ไปเผิกขวาปู้นน่ะ แล้วก็จุเปิ้นไปตะปูน มันบ่ใจ้ดีนะ ผู้พราหมณ์เฒ่าจูจกนี่นะ เพราะฉะนั้นแล้ว ติดต๋ามก๋านเตสน์ธรรมเน่อ เรื่องจะเป๋นจะใด จะม่วนจะงานก็ปู้นน่ะ ปู๋จากัณฑ์จุลปน 75 คาถา ญาติโยมเน่อ กัณฑ์ตี้ 7 กัณฑ์มหาปน 80 พระคาถา 80 พระคาถานี่ ญาติโยมศรัทธา เปิ้นบอกว่ากัณฑ์มหาปนนี่เป๋นกัณฑ์ป่าใหญ่ ครับ กัณฑ์ป่าใหญ่ อยู่เล่าเรื่องเกี่ยวกับกัณฑ์อยู่ในป่า ผู้พราหมณ์เฒ่าจูจกนี่มันจุมันหลอกฤๅษีแหมแล้ว ตุ๊แดงเฮ้ย มันจุมันหลอกฤๅษีอะ คือบอกว่าตางอาสรมของพระเวสสันดรไปอยู่ปู๊น พร้อมหยัง เพราะมันจะไปลักเอากัณหาจารีอะ ญาติโยม ครับ นี่มันดีนะ ต่อมากัณฑ์ตี้ 8 กัณฑ์โกมารภัณฑ์ โทรมาแล้ว เอากั๋น จะได้จะอือกั๋นลง จะได้จะเตสน์กราบสักกำ 4700 เจริญพร เนาะ โยมแม่ โยมแม่ เจริญปอนเน่อ นี่ วันนี้มาขวายแต๊ หยัง แม่นนะกะ ผู้พราหมณ์เฒ่าจูจกนี่มันตึงดีนะ อี่ป๋มก็หลาม กิ๋นก็หลาย แต่มันได้เมงามอะ มันได้เม แต่ นั่นนี่ เออ โยมแม่ก็ตานของใหม่ๆ สดๆ เน่อ เออ อ้าว ยินดีตี้มาฟังเน่อ บุญฮักษา เจริญปอน เจริญปอน สาธุ 0826112245 0826112245 กัณฑ์กุมารภัณฑ์มี 101 คาถา ครับ 101 คาถา บ่ใจ้ไปปู๋จาจาวัดร้อยเอ็ดนะ 101 คาถา ญาติโยมศรัทธาตังหลาย กัณฑ์กุมารเปิ้นบอกว่า เป๋นกัณฑ์ตี้พญาเจ้าเวสสันดรเนี่ย ทรงหื้อตานซองโอรสแก่เฒ่าจูจกแล้ว หมายความว่าปู่พราหมณ์เฒ่าจูจกมันใจ๊กลเม็ดทุกวิธีร้อยแปด เปื้อขอกัณหาจารี ครับ แต่ด้วยความตี้พระเวสสันดรเปิ้นเป๋นคนหื้อตานน่ะ เปิ้นก็เลยตานลูกอะ ยกกัณหาจารีหื้อปู่พราหมณ์เฒ่าจูจกเลยอะ อ๋อ ก็เป๋นเฮา เฮา ครับ แต่ยอม เออ ปุทโธ ยอมได้ไปแจ้งตำรวจ พวกกับญาติโยม นี่ปู่พราหมณ์เฒ่าจูจกเป๋นอย่างอี้นะ นี่กัณฑ์ตี้ 8 ต่อไปกัณฑ์ตี้ 9 นี่กัณฑ์หยัง อ้าว ห้ามผ่อ กัณฑ์ตี้ 9 มาทีปามปางมี กัณฑ์มาที เดี๋ยวเดยยังจ้วยเอาปออิ๊ดอะเนี่ย กัณฑ์มาที 90 คาถาญาติโยม กัณฑ์มาทีนี้ถือว่าเป๋นหัวใจ๋เด็ดของก๋านเตสน์ธรรม ครับ กัณฑ์มาทีเป๋นก๋านใจ๊น้ำเสียงออดอ้อน ละปูนเฮาก็มีบรมครู เก๊าเหง้าคือพระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัด ครับ และก็มีลูกศิษย์ลูกหาปุทโธมากมาย บ่าเดี่ยวนี้มีนักเทศน์หลายต้านหลายต๋น ได้ไปฮ่ำไปเฮนมา ปุทโธ เป๋นนิมนต์ในงาน อย่างตุ๊แดงนี่ก็ เปิ้นฮ้องว่า เปิ้นฮ้องว่าเป๋นพระเอกของธรรมใน ไอ้ ครับ ในกัณฑ์นี้เปิ้นฮ้อง บางคนเปิ้นใจ๊ฮ้องว่าเป๋นอันจ้างธรรมหลวงหรือว่า ครับ เปิ้นฮ้องว่าไปฟังธรรมมาที เออ ฟังธรรมมาที มันง่ายดีสมัยแต่ก่อนเนี่ย ครับ คือมันเป๋นพระเอก เป๋นหัวใจ๋ของธรรมตึงหมด 13 กัณฑ์เลย โอ้ไปโอ้มาตุ๊แดงก็จ้างเหมือนกั๋นเน่อ อ้าว ลองสักกำเหรอ เออ ยัง เดี๋ยวเสียงหาย เออ เสียงหายนี่ ญาติโยม กัณฑ์มาทีมี 90 คาถานะ 90 คาถา ญาติโยมศรัทธา กัณฑ์นี้เปิ้นว่าตุ๊เจ้าจะเยียะหื้อคนเฒ่าไห้ ครับ คนเฒ่าจะไห้กัณฑ์มาที เพราะว่านางมาทีจะต๋ายอะ นางมาทีจะต๋ายโดยบทไหนตุ๊แดง บทนี้ ฟังเน่อ ปู๋จากัณฑ์เตสน์สักคนปันเน่อ ญาติโยมเน่อ นางก็มาร้องร่ำไห้ เต้าสยมต๋าย ต๋าย ต๋าย นี่นางมาทีต๋ายแล้วญาติโยม นางมาทีต๋ายไปแล้ว ตุ๊เจ้า ตุ๊เจ้าก็หิ้มต๋ายเหมือนกั๋น บ้า อันนี้กัณฑ์นี่ตุ๊เจ้าก็หิ้มต๋ายเหมือนกั๋นญาติโยมเน่อ ใผฟังอยู่นิมนต์ไปเตสน์กัณฑ์มาทีก็ยินดี หรือว่าจะนิมนต์ไปเตสน์ธรรมกัณฑ์อื่นก็ยินดีเหมือนกั๋นเน่อ 13 กัณฑ์ได้หมดอะญาติโยมเน่อ กัณฑ์มาทีเปิ้นบอกว่านางมาทีเนี่ยทรงตัดความห่วงหาอาลัยสายเลือดแล้ว ครับ เพราะพระเวสสันดรเปิ้นเอาลูกกัณหาจารีตานยกหื้อปู่พราหมณ์เฒ่าจูจก นางมาทีก็ฮ้องฮ่ำไห้หา เซาะหาว่าลูกมีไหน ลูกกูมีไหน ปะโธ่ ผลสุดท้าย หัวอกของคนเป๋นแม่ อดบ่ได้ ต๋ายคำตี๋เต้า อ๋อ ขลุบปุ๊บสลบต๋ายเลย พระเวสสันดรมาหันใส่ก็ เอาน้ำเย็นมาลูบนางมาที เออ นี่ เอาน้ำเย็นมาลูบนางมาที ติดต๋ามต๋อนต่อไปได้ ญาติโยม คนเฒ่าคนแก่ก่ำลังเคลิ้มอยู่ ก่ำลังเคลิ้ม ก็หอมปัจจัยกัณฑ์เตสน์มาได้ เอาละ แหมสาม เอ้ย แหมสี่กัณฑ์ญาติโยม ครับ กัณฑ์สักกะบับหรือว่าสักกะบัน มี 43 คาถา 43 คาถานี่เปิ้นบอกว่ากัณฑ์เนี่ย กัณฑ์ตี้ 10 เนี่ย เปิ้นอู้เถิงว่าเป๋นกัณฑ์ตี้พญาอินทร์ พญาอินทร์ตางบนฟ้าปู้นนะ ครับ เปิ้นจ๋ำแลงแป๋งก๋ายมาเป๋นพราหมณ์ ใส่ชุดสีขาว เปื้อตี้จะมาขอนางมาทีอะ แก่พระเวสสันดร ญาติโยมศรัทธาตังหลาย เปิ้นบอกว่าพญาอินทร์เนี่ยจะมาถวายคืนพร้อมกับถวายพรแปดประก๋าน นี่มีหยังพ่องญาติโยม ก็ถ้าฟังต่อไป ใผไปฟังนะ ต่อไปกัณฑ์ตี้ 11 กัณฑ์มหาราชนี่ก็เสียงใหญ่เหมือนกั๋น ครับ 69 คาถา 69 คาถา กัณฑ์มหาราช ญาติโยมศรัทธาตังหลาย เปิ้นบอกว่าเป๋นกัณฑ์ตี้เทพเตวบุตรเตวดาเปิ้นแปลงองค์แป๋งก๋ายเปื้อตี้จะมาทะนุถนอม แถลงก๋ายป๋อมโตมา มาเฝ้ามาปกป้อง ครับ กัณหาจารี นี่ญาติโยม กัณหาจารีเป๋นลูกของผู้มีบุญมหาศาลนะ เตวบุตรเตวดาอินดูอะ แถลงก๋ายมาปกปักฮักษาเนี่ย นี่กัณฑ์มหาราช ต่อไป กัณฑ์รองสุดท้าย กัณฑ์ตี้ 12 ฉกษัตริย์ หรือว่าชกษัตริย์ มี 36 คาถา 36 คาถานี่เปิ้นบอกว่า อู้เถิงว่ากัณฑ์นี้เป๋นกัณฑ์ตี้ตึงหกกษัตริย์ หกกษัตริย์มีใผพ่อง ติดต๋ามต๋อนต่อไปญาติโยม หกกษัตริย์เปิ้นบอกว่าเถิงวิสัญญีภาพ แปลว่าสลบต๋ายลงไป หกกษัตริย์นะ สลบเต้าต๋ายลงไป ครับ ต๋ายลงไปแล้ว แล้วก็หลังจากได้ปะหน้ากั๋นไปก็สลบต๋ายลงไป ท้าวสักกะเตวราชได้ทรงบันดาลหื้อฝนห่าแก้วอะ ฝนตกปะพรมไข่หกกษัตริย์ตี้ล้มต๋ายสลบไป ต่อไปกัณฑ์ 13 นี่ญาติโยมศรัทธา กัณฑ์ 13 กัณฑ์นครกัณฑ์ นครกัณฑ์สุดท้ายสยุบว่าสรุปละ มี 48 คาถา เปิ้นบอกว่า เป๋นกัณฑ์ตี้ตึงหกกษัตริย์นำพยุหโยธา หรือว่าเรือนั่นเนาะ ครับ เสด็จนิวัตพระนครพระเวสสันดรขึ้นครองราชย์นี่ เตบุตรเตวดาจอยจ๋นปิ๊กมาขึ้นครองราชย์แหมกำนึ่ง ครับ นี่คือ 13 กัณฑ์ ญาติโยมศรัทธาตังหลาย เอาละญาติโยม 9 โมง 55 แหม 5 นาที อู้ไปมนไปอ่ะ เฮาจะขอเวลาเถิงเต็งไปบ่ายโมง ปี้น้องศรัทธาญาติโยมศรัทธาตังหลาย ครับ ประเพณีเดือนยี่เป็ง บ่ว่าจะเตทำไปวัดไปวา ทำบุญตักบาตร ปล่อยนกปล่อยป๋า ลอยกระทง ครับ จิผางผะตีด ปู๋จากมไฟ ไปห้อยโกม ปู๋จากุณพระเจ้า กุณปอกุณแม่ หรือแม้กระทั่งว่าตั้งธรรมหลวง ครับ กู้สิ่งกู้อย่างญาติโยมศรัทธานี่สามารถทำได้หมดตั้งแต่เดือน ตั้งแต่นี้เป๋นต้นไป ใช่ครับ ตี้เปิ้นเปิดหื้อปู๋จา ดังนั้นแล้ว ขอฝากเมตต๋าญาติโยมศรัทธาจะไปเลย จะไปละ ฮีตเก่าเอาใหม่ก็บ่ละเน่อญาติโยมศรัทธาเน่อ ขออนุโมทนา ต่อไปก็จะได้สรุปแล้วก็อนุโมทนากับญาติโยมศรัทธา ท่านผู้ฟังผู้ชม กดไลก์ กดหัวใจ๋ กดแชร์ และสายหน้าไมค์ทุกสายต่อไปเน่อ ก่อนอื่นก็ขออนุโมทนาบุญกับทุกๆ ท่านเนาะ ตี้ได้ตั้งอกตั้งใจ๋ได้ฟัง ได้ฟังตุ๊เจ้าพระเณรหลายรูปหลายต๋น ครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้เปิ้นได้มาเอาน้ำธรรมกำสอนมาอู้มาเอ่ยมาแลกเปลี่ยนกั๋น เป๋นก๋านตี้ว่าหื้อกำลังใจ๋ซึ่งกั๋นและกั๋น ขออนุโมทนาบุญตี้ศรัทธาญาติโยมได้ฟัง ตางวิทยุก็ต๋าม ตางยูทูบ เฟซบุ๊ก หรือช่องทางต่างๆ หรือกดไลก์กดแชร์ก็ต๋าม ก็ขออนุโมทนาบุญตวย และจะไปลืมเน่อศรัทธาญาติโยมตังหลาย ติดต๋ามวาทะธรรมกำยองกับตุ๊เจ้ายองสองต๋นนี้ของเฮา ตี้ตุ๊เจ้ายองป่าซางของเฮานี้ ก็ติดต๋ามกั๋นได้ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงเป๋นต้นไปจ๋นเถิง 10 โมงโดยประมาณ ทางหลายๆ ช่องทางอย่างตี้บอกไป ก็ติดต๋ามกั๋นไป มีหยังมาอู้มาเอ่ยมาตักมาตาย และก็ขอขอบคุณสายหน้าไมค์ทุกๆ สาย ขอขอบคุณศรัทธาญาติโยมตี้กดไลก์กดแชร์กั๋นตวย ก็ขออนุโมทนาบุญตวย สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมตี้สดับฮับฟังอยู่ในต๋อนนี้ และก็ฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อได้สมปรารถนาจุสิ่งจุประก๋าน จงจักมีเต็งแต๊เทอญ จโย จยะ วรดิฏฐี จักปันปอนดีหื้อตันโตหน้าป้อแม่ปิต๋า อาวอาหน้าป้าฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมกั๋นแล้ว สุขใจ๋สุขก๋ายอยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอนแห่งพุทธเจ้า จุ่งยึดถือเอาจะไปละ มีคนนับถือ ฤทธีเตจะเจริญก้าวหน้ายาวนาน ป๊นจากความทุกข์หื้อได้สุขตลอดกาล อายุยืนนานเหมือนกั๋นทั่วหน้า อายุยืนนานเหมือนกั๋นทั่วหน้า อยู่ดีมีสุข โจคดีมีสุข เพิ่มพูนพูนสุข อายุมั่นขวัญยืน จุผู้จุคน จุต๋นจุองค์ อนุโมทนา อายุ วัณโณ สุขัง พลัง เจริญพร เจริญพร